وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على মহব্বত লইয়েরে, এক্কানা দুরূদ শরীফ ফরন, মহব্বত লইয়েরে, সালাতুন ইয়া। সালামি শেরে বাংলা হুজুর জনাবশ, رسد هر دم هزار هزار غلامش. সালাতুন ইয়া। آپ کی فرقت نے مارا یا نبی، اے دل ہوا غم سے دوپارا یا نبی، সালাতুন ইয়া। ما هما محتاج تو حاجت روا، المدد اے غوث اعظم سیدا، সালাতুন ইয়া। بحق خواجۂ عثمان ہارون، نصر کن یا معین الدین چشتی، সালাতুন ইয়া। بسم الله الرحمن الرحيم. إنا أصحاب الكهف والرقيم، كانوا من آياتنا عجبا. صدق الله العلي العظيم وصدق رسوله النبي الحبيب الكريم. رب صل وسلم وبارك عليه. أما بعد، 10 দিন ব্যাপী পবিত্র শোহাদায়ে কারবালা স্মরণে ভাটিখাইন খরল কেন্দ্রীয় জামে মসজিদে আয়োজিত নুরানি ইমানি এরফানি মাহফিলের সুযোগ্য সভাপতি হযরতুল হাজ মাওলানা মহিউদ্দিন কাদরি সাহেব এবং উদ্বোধক জনাব কাজী মোহাম্মদ নাজিমুদ্দিন সাহেব, বিশেষ আলোচক হযরতুল হাজ মাওলানা ইউসুফ জিলানী সাহেব, প্রধান মেহমান জনাব হাজী জাফর আহমদ সাহেব, সাবেক চেয়ারম্যান 14 নম্বর ভাটিখাইন ইউনিয়ন পরিষদ ও সভাপতি এনকেএম ইউনিভার্সিটি ভাটিখাইন ফুটিয়া এবং এই নুরানি মাহফিলে প্রধান বক্তা জনাব মাস্টার মোহাম্মদ আবুল হাসেম, বিশেষ মেহমান জনাব অ্যাডভোকেট খুরশেদুল আলম, জনাব মোহাম্মদ বদিউল আলম প্রবাসী, জনাব মোহাম্মদ এখলাস মিয়া চৌধুরী, জনাব মোহাম্মদ ফারুক হোসেন, জনাব মোহাম্মদ ইউসুফ সদাগর, জনাব মোহাম্মদ সোহেল বিন রফিক, জনাব মোহাম্মদ আবুল বশর এস আলম, এবং জনাব মোহাম্মদ মামুনুর রশিদ, জনাব হাজী মোহাম্মদ মহিবুল্লাহ, জনাব মোহাম্মদ জমির উদ্দিন, জনাব মোহাম্মদ নাজিম উদ্দিন সহ উপস্থিত মেহমানবৃন্দ, হযরতে উলামায়ে আহলে সুন্নত, বুজুর্গানে দ্বীন, মুরব্বিয়ানে কেরাম, মুসল্লিয়ানে এজাম, নওজোয়ান ভাইঅল, ছোড ছোড আদরর বাচ্চাঅল, পর্দার আড়ালে নেককার, পরহেজগার, ওয়াজ শ্রবণকারী পর্দানশীন মা বইনঅল, رحمني ورحمكم الله تعالى في الدارين. السلام عليكم ورحمة الله وبركاته. মেহমান অলরে সেট দিও না। আলহামদুলিল্লাহ, আল্লাহর দরবারত অফুরন্ত শুকর আদায় গরি। এডে হষ্ট নাই? তাইলে চারটা মারিব। এইলে গোল গরি চারটা মারিব। ও, উফা হলো ওর ভাই বুঝলেন না? এইলে। আলহামদুলিল্লাহ, আঁরার প্রধান মেহমান এবং সভাপতি, অতিথিবৃন্দ, বেগ্গুন আইস্যন। আল্লাহ পাক জাল্লা শানুহু অনরা প্রত্যেকর আসা যাওয়ারে কবুল আর মঞ্জুর গরুক। যারা যে মহব্বত লই আইস্যন, আওলাদে পাকর এই মহব্বত ইয়ান দুনো জাহানত আল্লাহ আঁরার লাই নাজাতর উসিলা গরি দউক। খাস গরি মওতর বিছানত আল্লাহর পেয়ারা মাহবুবর নুরানি চেহারায়ে আনোয়ার চাই চাই কলমা শরীফ ফরিবার লাই তৌফিক দান গরুক। আঁর বদ্দা জনাব মোহাম্মদ মাহবুবুল আলম সাব আঁরে উগ্গো বিষয় নির্ধারণ গরি দিয়ে দে, এই অনর বিষয়র উঅরে অনে তকরির গইজ্জুম। তা আঁরে বিষয় দিয়ে দে শাহাদাতে কারবালা, অর্থাৎ 10 তারিখর ফরে হুজুররে শহীদ গইজ্জে দে, হুজুরর আওলাদ অলরে শহীদ গরা শেষ অইয়র। এই আওলাদে পাক অলর সর মোবারক এবং ধর মোবারকর উঅর এজিদি অলে কি অত্যাচার গইজ্জে এবং এগুনরে কিভাবে দামেস্ক লই গিয়ে, এই সমস্ত ঘটনাবলী বয়ান গরিবার লাই আঁরে উগ্গো বিষয় দিয়ে। তে ইনশাআল্লাহ তাবারক তাআলা আঁই চেষ্টা গইজ্জুম দে, আঁর বিষয়র উঅর তাইবার লাই, এই যতক্ষণ সময় পাই আর কি। ইয়ার ফরে আঁত্তেক্কিনি হুজুর আমির ভান্ডার দরবার শরীফত প্রোগ্রাম আছে। এহন এডে জুবাইর সাবে গরের, আঁই ইয়ার ফরে ধইজ্জুম। তো যাই হোক, কারবালা বড় হৃদয় বিদারক ঘটনা। আল্লাহর পৃথিবীত এই ধরনর জালেম অলে জুলুম গরি নবী অলর আওলাদে পাকরে, নবীর আওলাদে পাকরে যে জুলুম গইজ্জে, ইয়ান বিরল ঘটনা। ইয়ানর কারণে কিয়ামত পর্যন্ত ইমানদার চোগুর ফানি ফরের, ইমানদার কাঁদের। এই আওলাদে পাক অলর হৃদয় বিদারক ঘটনাত্তুন 10 দিন ব্যাপী মাহফিলত কিছু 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 হইয়েরে আঁরার কলব ভোঁতা অই গিয়ে দে, বছর বছর আইস্যে দে, আঁরার কলব ভোঁতা অই গিয়ে দে, এই কলব ইয়ানরে ধারাইবার লাই, আঁরার ইমানরে তাজা গরিবার লাই, এই 10 দিন ব্যাপী মাহফিল ভাটিয়াকাইন জামে মসজিদত ব্যবস্থা গরা গিয়ে। মাশাআল্লাহ, এত বড় মসজিদ, বর্ষার সময়ত যদি ইয়ানত মাহফিল গরন ফরে, আর আঁরাত্তু প্যান্ডেলর প্রয়োজন অইতো ন। আল্লায় নিয়ামত দি ফেলাইয়ে। 10 দিন ব্যাপী আওলাদে পাকরে ভালোবাসনে, এন এক্কান মসজিদ দিয়ে দে, ইয়ানর সম্পূর্ণ কাম যদি শেষ অয়, গলিলে বাইর অইতে মনে হইতো ন। সুবহানাল্লাহ। ইয়ান আওলাদে পাকর মহব্বতে ভাগিয়ে দিল। যাই হোক, বহুত শুকরিয়ার বিষয়। আঁই উগ্গো কোরআন শরীফত্তুন আয়াত ফইজ্জি। এই আয়াতর তর্জুমা মাঝখানে যাইলে হইয়ুম, গাঁঠি গাঁঠি ফোঁছিলে হইয়ুম। এহন এই 10 তারিখ আওলাদে পাকরে শহীদ গইজ্যে জুমার টাইমত। একদিক দি জুমা চলের, আরেক দিক দি আওলাদে পাকরে শহীদ গইজ্যে। যে সমত জুমার আজান দের, এই সমত শিমর আইয়েরে হুজুরর সিনায়ে পাকর মইধ্যে বই গেইয়ে, বড় গরি হঅ নাউজুবিল্লাহ। হুজুর চোখ খুলিয়েরে হদ্দে, তুই হল্লে শিমর বিন জিল জৌশন না, শিমর বিন জিল জৌশন না, বাফর নাম উদ্দা হই ফেলাদ্দে ইমামে পাক। হদ্দে জি হুজুর, আঁই জৌশনর বেটা। ও আশ্চর্য অই গেইয়ে দে, 22,000 এজিদি সৈন্যর ভিতরে আঁই একজন সৈন্য, আঁর নাম শিমর, এবং আঁর বাফর নাম জৌশন। ইয়ান ইমাম হুসাইনে কেনে জানে? নিশ্চয় ইবে মস্ত বড় আল্লাহর ওলি, কশফুল কেরামত, ইবার কশফ খোলা, ইবার চোখ নিলে দুনিয়া দেখে। বড় গরি হঅ সুবহান। ইতার ভিতরে বলে ভয় আই গেইয়ে, ভয়। গুরা গুরা ভয় আই গেইয়ে। তার নাম অইয়ে দে অনর এই শিমর বিন জিল জৌশন। হদ্দে আচ্ছা, তুই আঁর সিনাত কিল্লাই বইস্যস দে? হদ্দে হুজুর, ওবায়দুল্লাহ বিন জিয়াদে ডিক্লারেশন দিয়ে দে, অনর সর মোবারক যদি টুকরা গরি ফেলাইত ফারি, তইলে আজিয়া সূর্য অস্ত যাইবার আগে আগে কুফার গভর্নরি আঁরা লেখি ফরি দি ফেলাইবো। এতাল্লাই হুজুর আঁই আইয়েরে বসি, পজিশন লই ফেলাইলাম। হদ্দে আচ্ছা, এই আজিয়া কি বার? হদ্দে হুজুর, আজিয়া শুক্রবার। তা আজান অইয়ে না, জুমার আজান অইয়ে না? হদ্দে অইয়ে। তা আঁর নানার উম্মত অলে কি রে? হদ্দে কেয় খুতবা ফরের, কেয় নামাজ ফরের, এ বাবত আছে দে। তা আজান যখন অই গেইয়ে, তার মানে অক্ত ফরজ অই গেইয়ে দিয়া। তে অক্ত ফরজ অইলে নামাজও ফরজ। অক্ত ফরজ অইলে, অক্তর লয় যদি নামাজর লয় সম্পর্ক ন থাইকতো, তইলে খাসকারবারি মানুষ অলে ফজরত কুবিড়গত বেগিন ফরি ফেলাইতো। পাঁচ অক্ত বেগিন ফরি ফেলাইতো। অক্তর লয় সম্পর্ক আছে দে, আঁরা অক্তয় অক্তয় ফরন ফরে। সুবহানাল্লাহ। ইবা কোরআন শরীফর আয়াত। ইন্নাস সালাতা না কানা কিতাবান মাওকুতা, কিতাবান মাওকুতা। অর্থাৎ অক্তর লয় নামাজর লয় সম্পর্ক, অক্তর লয় আজানর লয় সম্পর্ক। হদ্দে চা, আঁই সারা জিন্দেগি এক অক্ত নামাজ কাজা ন গরি। ইমাম হুসাইনে হদ্দে। তা আজিয়ার ফজরর নামাজত 22,000 সৈন্যর বেষ্টনের ভিতরে আঁই জমাত আদায় গইজ্যি। এখন এই নামাজ যখন ফরজ অই গেইয়ে, এই নামাজ সান ন ফরিয়েরে যদি আঁই যাই গই, কিয়ামত ফইজ্যন্ত আওলাদে রসুল কলঙ্কিত অই থাইবো ইতিহাসর পাতার মইধ্যে। তাই আঁরে তুই নামাজ সান ফরিবার সুযোগ দে, তুই আঁরে নামাজ সান ফরিবার সুযোগ দে, তুই নামি যা গই। হদ্দে হুজুর, আঁই বসি দে পজিশন আর ছাইজ্যুম না? হদ্দে তোরে হইদ্দি, এই জাগান আঁর মকামে শাহাদত। ইয়ত আঁই শহীদ অইয়ুম। তুই আঁরে নামাজ ফরিবার সমত ফিছেদি জবে গরি দিলি, আঁর হইলজার টুরা বাফ মওলা আলী শেরে খোদার সুন্নত ফালন অইবো। ক্যা? আঁর বাফা কুফার জামে মসজিদর মইধ্যে নামাজ ফরদ্দে, যেবা আঁর বাফর গর্দন শরীফর উদ্দি তলোয়ার চালাই দিল, ইবার নাম আব্দুর রহমান ইবনে মুলজিম, খারেজি অলর ক্যাডার আছিল ইবা, খারেজি অলর ক্যাডার। ইবা আঁর বাফরে জহরাই দিয়ে দে নামাজত। সুতরাং তুইও আঁরে নামাজত জহরাইস, অন্তত পক্ষে আঁর নামাজ শেষ গরিবার সুযোগ কান দে, বড় গরি হঅ সুবহানাল্লাহ। আওলাদে পাকে নামাজল্লাই হাঁইন্দে না ন হাঁদে? এই নামাজি, নামাজি হদিনরে। آ گیا عین لڑائی میں اگر وقت نماز، قبلہ رو ہو کے زمیں بوسہ ہوئے قوم حجاز۔ আরে যুদ্ধরত এমন সময় হলে তাদের ওয়াক্তে নামাজ, কেবলামুখী সেজদা করে ধন্য হত কওম হেজাজ। বড় গরি হঅ সুবহানাল্লাহ। 22,000 সৈন্যর ভিতরে আওলাদে পাকে শেষ নামাজ ফরিবার লাই চেষ্টা গরের। বড় গরি হঅ সুবহানাল্লাহ। তহন এজিদ তহন শিমর নামের হদ্দে, তুই বিশ্বাস গর, ইয়ান আঁর মকাম, শাহাদতর মকাম। হদ্দে, যদি দলিল পেশ গরন, হদ্দে, দলিল দিলে তুই নামিবি তো? হদ্দে, হুজুর, নামিম। এইল্লা গটগটাই হতা হদ্দে, হাজার হাজার তীর হাইয়ে দে, রক্ত বেগ্গিন জমিনত ফরি গিয়ে দে, 4-5 দিন, 6 দিন ফইয্যন্ত ফানির রূপ অই গিয়ে দে। এন সমত ইমামে হুসাইন কণ্ঠ দিয়েরে সুন্দর হতা হদ্দে, উঁচাক্কল বেগ্গিন লইয়েরে। বড় গরি হঅ সুবহানাল্লাহ। তাহলে সুন্নি অল, সুন্নি অল মরিবার সমত উঁচাক্কল লই মরিবো। কলমা ফরি ফরি মরিবো। বউ আল্লাহ হতা হই মরিবো। দুশমন রসুল অল এক সপ্তাহ আগে বেহোঁশ অই যাইবো। বিছানাত আগিবো মুতিবো। বউয়ে ফঅর মুড়ি দিবো। তই লাঞ্ছিত অইয়েরে মরিবো। এ হতাই মনত রাইকবেন। সুন্নি অল বেইজ্জত অইতো ন, কারণ সুন্নি মানে ইমানদার। সুন্নি মানে কি? ইমানদার। ইমানদার বেইজ্জত নয়। আইয়ুন এবার কি হইরুন। চাই যে হদে, শুন, এই শিমর শুন, তুই গোডা কারবালার মাঢো উজো এক নজর চোখ হাডাই চা, কি দেখর? হদে, হুজুর, ছোড বড়, ছোড বড় ফাত্তরে ভরা দেখির। হদে, আর আঁই যিয়ানদি শুই গেলাম, ঘোড়াত্তুন ফরি গেলাম। এই জাগান ঘন্টা 2 ঘন্টা ফইয্যন্ত ফইজ্জে ফরিষ্কার দেখো। হদে, হুজুর, একবারে ফরিষ্কার, বালু ছাড়া আর কিছু নাই। হদে, এডিল্লা সুন্দর ফরিষ্কার গইল্লো হনে? আরে, হালিয়া এই আজিয়ার রাইতে নিয়া। আঁই মহররমর 9 তারিখ দিন গত রাইতুত, হালিয়া 10 তারিখ অইবো। এন টাইমর মইধ্যে আঁই বেগ্গুনরে হইলাম দে, আহলে আয়াল তোঁয়ারা আরাম গরো, তাম্বু টাকি দি তোঁয়ারারে, আঁরে একেলা ছাড়ি দঅ, আঁই এক্কানা আল্লার এবাদত গইজ্জুম রাতিয়া, আঁই এক্কানা আল্লারে হইলজা ভরি ডাইক্কুম। যেহেতু আঁই জানি দে, আজিয়ার রাইত ইয়ান আল্লার শেষ রাইত, আঁর হায়াতত আর রাইত জুইট্টো ন। বড় গরি হঅ সুবহানাল্লাহ। এই যখন ফুয়াছা শহীদ অই গেইয়ে দে, অনর এত কষ্ট ফাদ্দো, আল্লারে ডাকিবাল্লা হঅর। একা তলোয়ার মুঞ্চা গরি বলে ভিতরে গলাই দিয়ে তলোয়ারগান, আর ডাট্টো জামিন ল বাজাই দি। আর তাম্বুর দুয়ারর মইধ্যে বলে ফাআরা দের। এন টাইমত এজিদি অলত্তুন বউত প্রস্তাব আইয়্যের, অ হুসাইন, আইজো সময় আছে হইদ্দে, আইজো সময় আছে। এজিদর আতত বাইয়াতগান গ্রহণ গরি ফেলাইলে, অনরে কুফার গভর্নরি, অরে কি নাম হয়দে লেখি ফরি দি ফেলাইবো। আইজো সময় আছে, এজিদর দালাল অলে, আমর বিন সাদে, উবাইদুল্লাহ বিন জিয়াদে, নানান জাতর প্রস্তাব ফাঠার। ইমাম হুসাইনে হদে, খবরদার, হারে কি হইলি দি, হনে বাইয়াত অইবো দে এজিদর হাছে, আঁই অইলাম দে আওলাদে রসুল, আর এজিদ অইয়ে দে ফাল্টু মানুষ, তে ভাই বইন বিয়া জায়েজ দে, ইতে মদ হায়, গাঁজা হায়, মদর লাইসেন্স বিক্রি গরে, ইতে কি নাম হয় দে, দুনিয়ার অহাসর হাম বেগ্গিন গরে, শরীয়ত বিরোধী হাম বেগ্গিন গরে। এই উগ্গা গান্ডুর আতত যদি ইমাম হুসাইন বাইয়াত অই যাইগই দে অয়, কিয়ামত ফইয্যন্ত আঁর নানাজানর উম্মত অলর ভিতরে গান্ডু অলর হাছে যাই বড় বড় শরীয়তর আলেমত্তে বাইয়াত অন ফরিবো। সুতরাং আঁই দুনিয়াত্তুন যাইয়ুম বুঝি আছা, জান দি ফেলাইয়ুম দে, ইমান হনোদিন দিতাম ন। নানাজানে সাজাইয়ে দে বাগানরে দাগ লাগাইতাম ন। ইমানদারর হতা ঠিক। বেগ্গুন গেইয়ে গই। তইলে ক্ষমতার লোভে যদি যাইতো, এজিদর আতত বাইয়াত অইয়েরে অইলে ক্ষমতার লোভে ন ফাইতো না? ফাইতো না, ন ফাইতো? কিন্তু আজিয়া আঁরা শরীয়তর বড় বড় আলেম যেদুন আছে, ইন বেগ্গুনত্তে ফিদ্দারাম ফাইতো দে গুন্ডরে যাইয়েরে। ইয়া গুন্ড শুরু অইয়ে তো। আঁই নাম হই, মাঝে মাঝে ন হই দে, ফটিয়াত গুন্ড শুরু অইয়ে। মুলই বাইয়াত গরে ফেল্লে। রাঙ্গুনিয়াত মূল গুন্ড শুরু অইয়্যে। আজি 2 দিন ফইয্যন্ত যুদ্ধ গরিদ্দে দে, টিঁয়া ন ফুসিয়্যে দে, ওসির, ওসির, ওসির। গুন্ডর আতত বাই দন ফরিবো মুলুইত্তে। জমানা ইবা আই গেইয়ে গই। কিন্তু ইমাম হোসাইনর আদর্শরে বুকুত ধারণ গইল্যে আঁরা বাঁচি যাইয়ুম বই, বড় গরি হঅ। ইমাম হোসাইনর আদর্শরে বুকুত ধারণ গইল্যে আঁরা কি বাঁচি যাইয়ুম গই। আঁরারে বাঁচাই দে, উম্মতরে বাঁচাই দে ইমাম হোসাইনে। হদে দেখিলাম দে, আয় হায়, এই মাডন মইধ্যে আঁর বাসা বড় ছেলে নাম অইয়্যে দে, আঁর বাসার নাম ইমাম আলী আকবর। আঁরে চাইবাল্লাই তাম্বুত্তুনে খাড়া গিয়ে, আঁর হইলজার টুরা বাপ, একা একা ফাআরা দের আঁরারে, আঁত্তে ঘুম ন আইয়ের, 17-18 বছরর বাসা। আইয়েরে বাপজানরে বেড়াই ধরি হাঁদি উইট্যে হতন। আব্বাজান, আঁই কেন গইজ্জুম? হদে ফুত তুঁই হালিয়া যুদ্ধ অইবো দে মাঠ যিয়ান, এই মাঠটানত এক্কেনে গরি পরিদর্শন গরো, মাঠটান এক্কেনে আঁডি ফেলো, অ ফুত আঁডি ফেলো। একা একা যাইয়েরে মাঠটান আঁডি ফেলাইলো। হালিয়া যুদ্ধ অইবো দে মাঠ ইয়ান আঁইট্তো গেইয়র দেখের দে আগাগোড়া হালা বোরকা ফরিধানকারী এক মহিলা মেইফোয়া, আত মোজো, ঠেং মোজো, বেগ্গিন আছে, শরীরর হনো অংশ দেখা ন যার। তই ডাকিয়েরে ফুছার লদ্দে এ মেইফোয়া ইবারে দেখি, আম্মাজান, অনে হনিক্কিনি ফরিচয় দিবেন নি? অনে এডে কিত্তাল্লাই গুন্দে একা একা? হদে আঁই কারবালার মাটি ইয়ান ফরিষ্কার গরি ফেলাইদ্দি, সুন্দর গরিয়েরে। অনে হন? হদে আঁই হন, অনর আব্বাজানে চিনিবো দে, অনে আঁর ফরিচয় ন লইয়ুন, যন গই। তাড়াতাড়ি গেইয়ে গই, যাইয়েরে এনে বাফরে বেড়াই ধরিলো। অ ফুত, মাডর মইধ্যে কি দেইক্কো এক্কিনি হঅ। ও বাপ, মাডর মইধ্যে দেইক্কি দে উগ্গা মহিলা, হালা বোরকা জাফাইয়্যে, শরীলর অংশ দেহা ন যার। ইবা এই মাঠরে ফরিষ্কার গরের, বালু ন রাকের দে, ফাত্তর হনা ন রাকের। অ ফুত, ইবা হন তুঁই এক্কিনি ফুছার কেন লইলা? হদে অনে জানন ইবা হন, ইবা আঁরে ফরিচয় ন দের। ফুল্লাই ফুত, এডে আঁর হইলজার টুরা মা ফাতেমা ময়দানত আইস্যে দে, অ ফুত, তোঁয়ার দাদিজান ময়দানত আইস্যে দে, হালিয়া মাডর মইধ্যে ফরিয়েরে দুক অইয়ুম দে, আঁই ফরিয়েরে দুক অইয়ুম দে, আঁরার ফাত্তর বেগ্গুন সরাই দিবাল্লাই আঁর হইলজার টুরা মা মাডত আই গেইয়্যে দে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শুহাদায়ে কারবালা। সশরীরে, সশরীরে মাডত আইবার ক্ষমতা রাকে আওলাদে রসুলে, বড় গরি হঅ সুবহানাল্লাহ। সশরীরে মাডত আইবার ক্ষমতা কিল্লাই? কিতাবত আছে দে, যেদুগ্গুন আম্বিয়া আলাইহিস সালাম, আউলিয়া ইকরাম, ইউনর শরীলত মেডিয়ে বলে দাগ লাগাইতো ন, মেডিয়ে ছুঁইতো ন। হইয়ে দে, কিতাবত লেখের দে, إن الله حرم على الأرض لا يأكل أجساد الأنبياء والأولياء. অলি অলর, নবী অলর শরীলত বলে মেডি দাগ লাগাইতো ন, যেডিল্লা দিয়ে শরীল এডিল্লা অক্ষত থাকিবো। এবং ইতারারে রুহ দুনিয়াত দিয়ে দে ইয়ান দিবো। ইতারারে আঁরা ঢুকাই দিয়ে দে ইয়ান জানা আছে দে। ভিতরে ইতারা সব সময় ন থাকে। ইতারার হাম ইতারা গরে, ইতারার ডিউটি ইতারা গরে, ইতারার নামাজ ইতারা ফরে, ইতারার খানা পিনা ইতারা খায়। ويصلون في قبورهم وعند الله رزق كريم. আল্লাহ ইতারারে জান্নাতর খানা খাবায়, বড় গরি হঅ সুবহানাল্লাহ। মরা ন ইতারা। আঁরা যারা, অনরা সাধারণ মানুষ, আঁরা মরি গেলে রুহ যিয়ান খোয়াই ফেলি ইয়ান আর দিতো ন। আরেক্কান রুহ দিবো, ইয়ান হদে রুহে আয়েদি। ইয়ান দিলে আঁরা কবরর ভিতরে এই আল্লাহ আঁরারে নিয়ামত দিলে ইয়ান ভোগ গইজ্জো, আঁরারে শাস্তি দিলে ইয়ান ভোগ গইজ্জো। এতাল্লাই এক্কান রুহ দিবো দে, নাম রুহে আয়েদি। আর নবী অলি অলরে রুহ দুইয়ান দিতো ন, দুনিয়াত দিলে ইয়ান দিবো। ইতারারে কবরত দি ফেলাই দিয়ে না, আঁরাত্তে জানা আছে দে। মগর ইতারা আফন আফন হাজে ব্যস্ত, ইতারা পৃথিবী বিচরণ গরের। ইত্তিরে দেবেন দে বাংলাদেশত নমাজ ফরের, ইত্তিরে দেবেন দে কাবায়ে মুআজ্জামাত নমাজ ফরের। ইন ওয়াবি অলে জীবন হইবো না? মরি গিয়ে, ফুজি গিয়ে, গলি গিয়ে, ফাড়ি গিয়ে। ইসমাইল দেহলভী হদ্দে, তকবীরাতুল ইমানত, نبی بھی مر کر مٹی سے مل گئے ہیں۔ তে ইন আঁই তো দেখাই দি। এতাল্লা গাইল দি। আর কেউ তো দেখাই ন দের। আর কেউ তো তুঁই বালা, আঁই বালা, ফলিয়া খাই দি দিয়ে যাগই। আল্লাহ তো রাস্তাঘাট নিরাপদ ন। আঁই কইদ্দে, আঁই একজন মরিলে কি অইবো? পৃথিবীর মধ্যে আর 1000 জন হুঁশিয়ার অইবো। মানে, তো মওতরে এনগরি ডরাইলে ফারিবো না? আওলাদে পাকে মওতরে ডরাইয়ে না? ডরাইলে তুই মধ্যে কইলে তুই ঠিক আছে, আঁই এজিদর আতত বাইয়াত গেলাম। তাই না? চাই যে বেড়াই দিচ্ছি, অ ফুত, ইবা আঁর হইলজার টুরা মা, তুঁই আইয়ো, এক্কানা দেহা গরি আই। গেইয়্যে, মাডর মইধ্যে ফাইয়্যে, চেহারা খুলি ফেলাইলো, অ ফুত হোসেন আইয়ো, আঁর সিনার লয় এক্কিনি বাজো, আঁর নাতিরেও আঁর ডদি বাজাই দঅ। আইয়ো, তোঁয়ারারে চাইতাম আইস্যি দে। হালিয়া এই মাডত তুঁই ঘোড়ার ফিডির উত্তুন ফরিলি, ন দুঃখ বেলে ফাত্তর বেগ্গুন খোঁচাইতাম আইস্যি দে। বড় গরি হঅ, সুবহানাল্লাহ। হদ্দে অসীমারুন, এই জাগা ইয়ান আঁর মওতর জাগা, আঁর শাহাদতর জাগা। হইলজার টুরা মা ফাতেমা হালিয়া রাতিয়া হই গেইয়্যে দে। সীমর বলে ঠাস গরি নামি দিয়ে। হদ্দে এডিল্যা অকাট্য দলিল। আঁই নামি যাইয়ুম। ডরে বলে গির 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 হাঁফের সীমর, নামি গিয়ে গই। হুজুর আস্তে গরি ফলট মাইজ্জে। ফলট মারি তায়াম্মুম গরের। বালু এদ্দে রক্ত দি। তায়াম্মুম গরের দে বালু এদ্দে রক্ত। শহীদর রক্ত পবিত্র না নাপাক? তই ইনরে হঅ না, না বলে রক্ত দি তায়াম্মুম গইজ্জে দে, ওই না? রক্ত তোরা মোরা আছে দে, ইনে এনে ডলি ফেলাই দিয়ে মেডি দিয়েরে তায়াম্মুম। আর বউত ইসলাম খাতুর ফোয়ায় হদ্দে, এতর ফরি, গর উদ্দি এক্কান, নিচুদি এক্কান, হিন্দি এক্কান, হঅর বেয়াগ্গিন খুলি ফেলাইলি, ফাঁসাইজ্জে জোরর বাইরে এক বাইরে অইবো। বউ অলে হদ্দে তুই এতাইন হঅর পৃথিবীতে জানিলে তোর জামাই ন লইতাম আঁই। হেডিল্যা ভন্ড হদুগুন বাইরে ইয়া, ফারায় ফারায়। এই অনুর প্রধান যিবা ইলিয়াস আত্তারি, ইবা হদ্দে امام حسین علیہ السلام میدان کربلا میں نماز نہیں پڑھا تھا، صرف نماز کا بہانا کیا تھا، کیونکہ اس کا وضو نہیں تھا۔ আঁরা তো মনে গরি দে ফাক্কা সুন্নি। ও মাইগিয়াইন করে, হতন গডর করে, হতন যাইগই। হ্যাঁ? আচ্ছা। চেক গরো। বার দি মাইগি তারটা চেক গরো। বাজারত যাইতে গিরা হাডা, আর মাহফিলত যাইতে তার হাডা। সালাতুন ইয়া। এই ইলিয়াস আত্তারি হদ্দে, আঁর হাছে ক্যাসেটে চাইয়ুন অইত্তাইজ্জুম। امام حسین علیہ السلام نے نماز نہیں پڑھا تھا میدان کربلا میں، صرف نماز کا بہانا کیا تھا، کیونکہ اس کا وضو نہیں تھا۔ দেখো, কারবালার মাঠত নামাজ ফইজ্জে দে, এদিন ফজরর নামাজত তো উজু ন আছিল। ফজরর নামাজত তায়াম্মুম গরি ন ফরে না? যেতদিন ফানি ন ফায়, এতদিন তায়াম্মুম গরি নামাজ ন ফরে না? তে ইবা হডিল্যা ফতোয়া দিলি দি? নইমি সাব হুজুরে হইতো দে হদে ইতেও ফান বেইচতো দে ফান। আতর লাগাইতো দে ফান বেইচতো। ইতারা হদে ইতারা বেগ্গুনে মিলি আমেরিকার টিঁয়া দিয়েরে চ্যানেল উগ্গো খুলি দিয়ে আইয়্যে। ইতে হদে আজিয়া মাদানি চ্যানেল হইয়েরে সুন্নি বেগ্গুনরে দুঃখ দের। ওয়াবি অলে মসজিদত ঘুম যাইতে 1 মাস, ইনে ঘুম যাইতে 3 মাস। মানে? আর দিন কেন রিক্সাওয়ালা পর্যন্ত ফঁরি বাঁধি থাকে। উগ্গা দুয়া ফঅরি ন ফানে, উদ্দি এক্কান, নিচেদি এক্কান, চাইরগান ফাঁচগান চোখ। ইতারা আঁরা ইয়া, এডিক্কে বই ন থাকে। আঁর মিয়া সাব হুজুর শারে মিল্লাত হনো সময় ফঅরি ন ফাইনতো। আতিক্কে ফঅলত ফরবে লিক্কিনে বাইনতো দে। ইমাম শেরে বাংলা কেবলা কাবা। দেইক্কে দে এডিল্যা বুড়া মানুষ এডে আছে না নাই? ইবা কি ফঅরি বাইন্দে না? হালা টুপি দিয়ে দেন। হালা টুপি দিয়ে দেন। এদিকে ভন্ডামি কিল্লা গরো? সুন্নিয়তরে গুরা গুরা, গুরা গুরা ফাটল গরি ফেলাই। বজ্জা থাকি, ইনত্তুন হুঁশিয়ার থাইবেন। কারবালার মাঠর মধ্যে ইমাম হোসাইনে নামাজল্লাই এতিক্কিন গরিয়েরে অনুনয় বিনয় গরি নামাজর সুযোগ লইলো। আর তারা হদ্দে, نماز نہیں پڑھا تھا، صرف نماز کا بہانہ کیا تھا۔ হ্যাঁ? সালাতুন ইয়া আইয়ুনা কি হইতাম চাইলাম, 5 বছর আগে হইলেও এ বউত জনত্তু হারাফ লাগে। 5 বছর বাদে হইতে বয়ানি সাব যিয়ান হইয়ে ন দে অইয়ে। ইবা হনো অলিয়ে নি? আর কেউ সাহস গরি দেখাই দিত ফাইত্তো ন। আঁই ফাইজ্জুম দেখিলে ধর না, আঁর তো মরিবার আশা অই গিয়ে দে। মরিবার আশা অই গিয়ে দে তাহলে। আঁই দেখাই দিই। আঁই যনর ফর অনরা হইবেন দে, অয়, হতা ইন তুই ভাই, ভাটিখান মসজিদত বউত দিন আগে হইয়ি। আঁরা ইনরে তো পাক্কা সুন্নি মনে গইজ্জি। কিন্তু ভিতরে ভিতরে মুন্নি আনা দেই। ইমামে হুসাইন এবার নামাজল্লাই উইঠ্যে, আর তায়াম্মুম ছাড়িয়ার হুজুরে আল্লাহু আকবার, সোয়াত, সোয়াত, আল্লাহু আকবার। নামাজ এক রাকাত ফইজ্জে, এতে চারিওদি এজিদি সৈন্য বেগ্গুন বলে প্রস্তুত, অস্ত্র-শস্ত্র বেগ্গুনত্তে আছে। হুজুর এক রাকাত নামাজ ফইল্লো, এবার আর রাকাত নামাজ ফরিয়েরে উগ্গা সজিদা দিয়ে, আর উগ্গা সজিদা বাকি রইয়ে। এন টাইমত এজিদি অলর ভিতরে আইস্যে দে, ইমানদাররে নামাজে কুয়ত যোগায়, শক্তি যোগায়। অবুক, নামাজ সম্পূর্ণ ফরি ফেলাইলে তো ইমাম হুসাইন উডি যাইবো গই, উডি ফাইল্লে 22,000 বেগ্গুনল্লাই হাশর অইবো। এই উডি যাইবো গই দে, ডাক দি হদ্দে এজিদি সৈন্য অলে, ও খলি বিন এজিদ, খলি বিন এজিদ, ইক্কা সিমররে ফানি ফারা হাবাই দি, সিমরে ফাইত্তো ন, জবো গরিত ফাইত্তো ন, উডিয়েরে নামি গিয়ে। কি চালি, তুই গর্দন শরীফর উদ্দি তলোয়ার দে। খলি বিন এজিদ গর্দন শরীফর উদ্দি তলোয়ার দিয়েরে এমন ভাবে ফুঁসার দে, খলি বিন এজিদ এমন ভাবে ফুঁসার দে, ফুঁসাবার সমত বলে আতিক্কা ঠান্ডার বিজলি দিয়েরে গোডা পৃথিবী আঁধার অই গিয়ে দে, আমাবস্যার রাইতত্তুন বেশি। শুরু অই যায়, আসমানত্তুন বৃষ্টি ফরা শুরু অই, আঁধারর ভিতরে বৃষ্টি ফইত্তি ফইত্তি ফইত্তি। কিতাবত, কারবালার কিতাব বেগ্গুনত লেখের দে, বরাবর 3 দিন 3 রাইত বৃষ্টি ফইজ্জে। 3 দিন 3 রাইত বাদে যেত্তে বলে দল ফঅর দিয়ে, আসমান এক্কানা ফরিষ্কার দেহা যার দে, আসমান গোডা লাল, রক্ত ফইজ্জে দে জমিন গোডা লাল, সৈন্য বেগ্গুন লাল। আবার যে বালতি বা যে বালতি রাইক্যে দে ফুরাই রইয়ে রক্ত, গুরা গুরা তালা আছে দে জমিনত রক্ত ভরি রইয়ে। এমন রক্ত ফইজ্জে দে আসমানত্তুন। তার মানি ইমাম হুসাইনল্লাই আসমান হাইন্দে দে। এখনো ফইজ্জন্ত ইয়ানর দলিল আছে। মগরিবর বেইল ডুবিলি, ফছিম দি এক্কান লালি মারে দে, দেখিবা লালি। কিতাবত আইন্যে দে, ইয়ানর নাম শফকে আহমর, শফকে আহমর। হদে লাল্লান মগরিব অক্তত ফত্যেক দিন উডিবো, এই মগরিব লালি ইয়ান ডুবি গেলে মগরিব যাইবো গই। হদে ইয়ান ফইজ্জন্ত মগরিবর নামাজ জায়েজ, ইয়ান ফইজ্জন্ত মগরিবর নামাজ জায়েজ। ইয়ার ফরে কি নাজায়েজ না? টাইম শেষ অই যাইবো গই। টাইম শেষ। হয় দে, এ লাল ইয়ান ইমাম হুসাইনর শাহাদতর আগে ন আছিল। ইমাম হুসাইন যেদিন্নে শাহাদত অইয়্যে, এদিনত্তুন লাল ইয়ান আইস্যে দে। কিয়ামত ফইয্যন্ত লাল ইয়ানে আসমানত উড়িয়েরে ইমাম হুসাইনরে স্মরণ গরিবো। বড় গরি হঅ, সুবহানাল্লাহ। আঁরা স্মরণ গরি দে না কারবালার মাসত? আসমানেও স্মরণ গরে না ন গরে? আসমানেও স্মরণ গরে। ইমাম হুসাইনর রক্ত। হায় হায়। আওলাদে পাকর মাইয়াফুয়া যে যিত আছিল ইত ভিজের, রক্তত ভিজের দে। এজিদি সৈন্য অল ভিজের। দলফত দিয়র, এজিদি সৈন্য চাইরোদি গোল গরি থিয়াইয়্যে দে। এর ভিতর হযরতে জয়নব বিনতে ফাতেমার কোলত, জয়নব বিনতে ফাতেমার কোলত আছিল দে বলে সকিনা। 1.5 বছরর সকিনা মাইয়াফুয়া ইবা, ইমাম হুসাইনর মাইয়াফুয়া ইবা আছিল দে বইনর কোলত। বইনে আস্তে গরি বুকুত্তুন মাইয়াফুয়ারে রাখি দিয়েরে, এই এজিদি সৈন্য, সরি যা রে, সরি যা। নিশ্চয় তোরা আঁর ভাইয়রে দুনিয়াত্তুন বিদায় গরি দিয়স। আঁর হইলজার টুরা ভাই যদি দুনিয়াত থাইকতো, তোরা এডিক্কা হাঁছে ফিছে থিয়াইবাল্লাই সাহস ন ফাতি। নিশ্চয় আঁর ভাইয়রে বিদায় গরি দিয়স। এন হই ছিঁড়ি ফাড়ি গলইয়েরে ইমামে পাকর সর মোবারক টুকরো অই গিয়ে দে। এই সর মোবারক ইবারে বুকুত লই বেড়াই লইয়েরে বইনে হাঁদের দে। গরি হাঁদের, ভাইরে ভাই, কেনগরি তুঁই সইজ্য গরি তইল্লা, এত বড় ধৈর্যর ফাআর অইলা হঅ না। অ ভাই, তুঁই তো কিয়ামত ফইয্যন্ত ইমানদারর চোগর ফানি বান্দার বই দিয়ো। অ ভাই, তুঁই তো আঁর আম্মা জানর চেহারা উজ্জ্বল গরি দিয়ো, আঁর বাপ মৌলা আলীর চেহারা উজ্জ্বল গরি দিয়ো। অ ভাই, তুঁই তো নানা জান রসুলরে ময়দানে কিয়ামতত ফখর গরিবার মতো এক্কান ব্যবস্থা গরি দিয়ো দে। ওরে ইসলাম জিন্দা অইয়্যে দে কিয়ামত ফইয্যন্তল্লাই আঁই রসুলে পাকর হইলজার টুরা নাতি আওলাদে পাক অলর রক্ত দিয়েরে। ইন হই হই বইনে হাঁদে। এন টাইমত বলে এজিদি সৈন্য সর মোবারকরে এড়িলে গুতো মারিয়েরে নেজার উল্লু ফেলি। Top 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 রক্ত ফরের। বাবলি কাটা চুল, দাড়ি মোবারক কালা, 61 বছর বয়স অইয়্যে দে, এক্কান দাড়ি মোবারক, এক্কান চুল মোবারক ন ফাগে দে, ইবার নাম ইমামে হুসাইন। কালা দাড়ি, সুন্দর দে হইলে সুন্দর, সেকেলে মোস্তফা, কালা দাড়ির ভিতরত্তুন নুরানি চেহারার চমক মারের দে। আহা, এডে রক্ত বালু মিয়াই রই। নেজার উল্লু ফেলাই। এবার উগ্গো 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 শহীদর সর মোবারক, ইমামে আলী আসগর সর মোবারক, ইমামে আলী আকবরর সর মোবারক, আরে ইমামে মুহাম্মদর সর মোবারক, ইমামে কাসেমর সর মোবারক, এড়িল্লা আওলাদে পাক অলর সর মোবারক বেগ্গুন ইমামে হুসাইনর সর মোবারকর লই গাঁথিয়েরে নেজার উর বল্লমর উল্লু ফেলাইয়্যে। বড় গরি হঅ, নাউজুবিল্লাহ। এবার দুঁর দি যাই আওলাদে রসুলর মাইয়াফুয়া অলরে হাডি ফেলাইবাল্লাই। ও আরো উগ্গো ফুরুষ ফোয়া আছিল দে, ইমামে জয়নুল আবেদিন, ইবারে হাডি ফেলাইবাল্লাই। মাইয়াফুয়া অল বলে ইবারে নিচে ফেলাইয়েরে, উদ্দি শরীল বেগ্গিন ছড়াই দিয়ে, এরে, আরে, এই এজিদি অল, আঁরার আর হনো মহরম নাই। উগ্গো মাত্র মহরম আছে দে ইমাম জয়নুল আবেদিন। মা খাতুনে জান্নাতর বাগানরে তোরা অইরানা বিরানা গরি দিয়স। এজিদি অল, যদি জয়নুল আবেদিনরে শহীদ গরি দন ফরে, আঁরা মাইয়াফুয়া অল বেগ্গুনরে আগদি শহীদ গরি দও। আর নইলে জয়নুল আবেদিনরে শহীদ গরিবাল্লাই দিতাম ন। বড় গরি হঅ, সুবহানাল্লাহ। এই ফোন মারতো। তারা আল্লাহর কি, ইমাম হুসাইনে দোয়া গইজ্জিল এক্কান। অ ফুত, তুঁই শহীদ ন অইয়ো। তুঁই শহীদ অই গেলে কিয়ামত ফইয্যন্ত নবীর বংশ আর জারি থাইকতো ন। তুঁই উগ্গুয়া জয়নুল আবেদিনর মাধ্যমে নবীর বংশ জারি থাকে। অ ফুত, তুঁই শহীদ ন অইয়ো, আঁই তোঁয়ারে আল্লাহরে গছাই দির, ইত্তুন ফোন তুলি দিবেন নি? ইত্তুন এই ফোন তুলি দন না। এই নেছাই ন মাইজ্জো, ন মাইজ্জো, তুলি দো। মাতর দায় আঁই ওয়াজ গরি শান্তি ফাইতাম ন তো। ফোয়া হট্টা আগদি কিল্লাই লইছি, দুই বুড়ো মানুষ নাই। সালাতুন ইয়া کریں گے انبیاء محشر میں نفسی، اٹھیں گے امتی گویا محمد۔ সালাতুন ইয়া। আবাজান, চাইদে ওই ইমাম হুসাইনে হইদে, ফুত, আঁই তোঁয়ারে আল্লাহরে গছাই দিলাম। অ ফুত, তুঁই যে হনো ফাইয়্যে মদিনা শরীফ যাইবা, হইলজার টুরা ফুল্লে, মদিনা শরীফ ফোঁছিত ফাইল্লে, তুঁই নানাজান রসুলর রওজা শরীফর ভিতরে ঢুকিয়েরে, অ ফুত, কারবালার মাঠত যিন তোঁয়ার চোখ দিয়েরে দেইক্কো, ইন খণ্ড খণ্ড গরিয়েরে আঁর নানাজান রসুলরে রওজা পাকত বইয়েরে হই দিয়ো, বড় গরি হও, সুবহানাল্লাহ। এ ইমাম হুসাইনর দোয়া কবুল অইয়ে না ন অয়? এ দোয়া কবুল অইয়ে দে, ফুতে বেরা জ্বর আইন ন ফারে। আরে ওষুধ কে বেড়াই নাসি। আর জ্বর আইন ন ফারে। এহন মাইয়াফোয়া অলরেও ফিচ্ছাতি বাঁধি ফেলাইয়ে, ইমাম জয়নুল আবেদিনরেও ফিচ্ছাতি বাঁধি ফেলাইয়ে। বাঁধিয়েরে মাইয়াফোয়ানরেও লই যার গই, সান মোবারক বেগন লই যার গই। লই যেতে, লই যেতে, লই যেতে বউত হদ্দুর গেইয়ে, আতিক্কে তারা স্লোগান দের দে, এজিদর বিজয়, ইমাম হুসাইনর পরাজয়। ইন বেগ্গুন এজিদি সৈন্য, ইন বেগ্গুন কি সৈন্য? এতাল্লাই এজিদর তারিফ গরিবো দে, ইন বেগ্গুন এজিদ। এই সর্বদার ফিরুক সিলাটি, তার নাম বলে ফজল মিয়া। ইতা হদ্দে, এজিদ তাহাজ্জুদ গুজার ছিলেন। এজিদ তাহাজ্জুদের নামাজ পড়তেন, 100 রাকাত নামাজ পড়তেন। এজিদ আমিরুল মুমিনিন ছিলেন, এজিদ হাফেজে কোরআন ছিলেন, এজিদ হাফেজে হাদিস ছিলেন। হইয়ে না ফজলিয়া, হইয়ে না? এ ফজলিয়ার গালি এন বেড়াই, আওয়ামী লীগর ফোয়ালে হন এক্কান বৈঠকত এমন টুসু টুস অইল দে, সাম্মদি দাঁত বেগ্গুন জারি, রক্ত আরাগাই অইয়ে, বেড়ার। তা গদিন আওয়ামী লীগর ফোয়াইনে দৌড়, ইতারার গরুর ফেরেস্তা সোয়ার তোর ঠেঁই দে। গাল যিয়ান দি নবীর আওলাদর দুশমনর তারিফ গইজ্জস, গালি ফেরেস্তায় বাঁই দিয়ে দে। কি গরি ফারবো? 1500 বছর বাদে আইয়েরে এজিদর তারিফ গরি ন ফারি। হ্যাঁ? রহমতুল্লাহ। তা হইদিয়েন, হইতে এক কাম গইজ্জো না। আঁরা ইমাম হুসাইনর ফাতিহা গরাই আশুরার সময়। তুই এক্কানা এজিদর ফাতিহা গরাস না। সাইদরে বুইজ্জু, সাইদে বলে, সারে পাকিন লইয়েরে যার গই দে, এজিদর পক্ষে স্লোগান দি ইমাম হুসাইনর বিপক্ষে। আতিক্কা এক বুড়ো মানুষ, নাম অইলদে হযরতে যায়েদ ইবনে আরকম রাদিয়াল্লাহু তাআলা আনহু। ইবা বলে ঘরত্তুন বাইরে গিয়ে স্লোগান উনিয়েরে, হায়রে, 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 এত বড় সৈন্য দলর স্লোগান, দেখিদ্দি ইমাম হুসাইনর বন্নাই গরের, এজিদর তারিফ গরের, ইউন হারা অইবো দে, আইয়েরে দেখেদ্দে, আল্লাহ, হদ্দুল্লাম, হদ্দুগুন বাসুরুর, নেজারুর, এ নুরানি সার মোবারক বেগ্গুন গাতি গাতি লইয়ে। আরে হদ্দুগুন চন্দ্র সূর্য ন দেখে দে মাইয়াফোয়ারে ফিচ্ছে বাঁধি লইয়ে। ফিচ্ছে বাঁধি ফেলাইলু। ওয়াইজ আঁরা গরি দিল। ওয়াইজ আঁরারে কে গরাই দে? এডে ডিস্টার্ব দিলে হনো কাম একবার ন গরিবে। আঁর তো গলাও নাই, তলাও নাই। তবে ফন্না ফজ্জি জামিয়ত অদে অদে হই দে, জনগণ উনুর দে। শের ফরি ফরি এর 2 ঘন্টা সময় হারাই দিবে বয়ানি ন। সালাতুন ইয়া। চাইতে দেরি নাই, ইমামে হুসাইনর সর মোবারক লই যেতে গে টপকি টপকি রক্ত ফরের। তই ইবে কোরআন শরীফর আয়াত তেলাওয়াত গরেদ্দে, জলিল কদর সাহাবা, নাম অইয়ে দে হযরতে যায়েদ ইবনে আরকম রাদিয়াল্লাহু তাআলা আনহু। কেউ কেউ ইবারে খায়রুত তাবিইন হইয়ে, যাকিয়ান ইখতিলাফুর রেওয়ায়াত, তবে ইবে সাহাবা দে ইয়ানর উঅর বেশিরভাগ রায় আছে। হয় দে, ইবে কোরআন শরীফর আয়াত ফরের, বিসমিল্লাহির রহমানির রহিম। আন্না, ওই আয়াত ফরছিলাম দে আয়াত ইবে। আন্না আসহাবাল কাহফি ওয়ার রাকিম কানু মিন আয়াতিনা আজাবা। ইয়ান কি হইতো চাইয়ে দে? হইতো চাইয়ে দে, অবুক, আঁই আল্লাহর জমিনর মইধ্যে মনে গইজ্জিলাম দে, আসহাবর ঘটনা ইয়ান বিরল। আসহাবে কাহাফ হয় দে, যারা দুশমন বাদশার বা জালেম বাদশার হারনে শান্তি ন ফাদ্দে, জালেম বাদশার হারনে শান্তি ন ফাদ্দে, অনর দেশ ছাড়িয়েরে ফাআরর ভিতর লুকি থাইক্কে দে, এদ্দুর উয়ার উগ্গা কুত্তা আছিল, ইবার নাম কিতমির। এই কুত্তা সহ ঘুম গেইয়ে দে বলে, কুত্তায় ফাআরা দিয়ে, ইতারা ঘুম গেইয়ে। এই ঘুম বাদশা দকিয়ানুসর আমলত। এদ্দুর মইধ্যে এই সাতজন বলে 350 বছর বাদে ঘুম ভাঙ্গি। হ বছর? 350 বছর বাদে ঘুম ভাঙ্গি। আর একজন বাইর অইয়েরে হয় দে, আঁই দোয়ানত যাই, টিঁয়া টিঁয়াত আছে, কিছু হানা ফিনা লই আই। দোয়ানত গিয়েরে টিঁয়া দিয়ে দে ইন, আজিয়া হালিয়ার টিঁয়া ন, 350 বছর আগর। অনরা হডে আছো? হডে লুক্কো? হত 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 গাতর মুখত আইগি। গাতর মুখত যেত্তে গলইয়ে গাত ইবার ভিতর, ঠাস গরি বলে ফাত্তর এক্কান আইয়েরে গাতর মুখ নাড়ি ফেলাইয়ে দে, ইতারার হনো মতে গাত খুলি ন ফারে, বড় গরি হস। তে বাদি লেখি দিয়ে দে আয়াত ইবে। তার মানে আঁই মনে গইজ্জিলাম দে, আসহাবে কাহাফর ঘটনা ইয়ান বিরল। 350 বছর জিন্দা থাকিল, শরীরর দাড়ি বাইজ্জে, চুল বাইজ্জে, অনর নখ বাইজ্জে, ইতারা ভোগ আছে, ইতারার রক্ত মাংস বেগ্গিন অদা অদা আছে, ইতারার হঅরত উইয়ে ন হায়, ইতারার হঅর মেডিয়ে ন হায়, আসহাবে কাহাফর হঅর মেডিয়ে ন হায়। আরো 300 বছর জিন্দা আছিল দে, ইয়ান আবার দোয়ানত হানা তোয়ার দে। আঁই মনে গইজ্জিলাম দে ইয়ান বড় আশ্চর্য আল্লাহর পৃথিবীত। কিন্তু দেখিলাম দে, এন হইতে ন হইতে ইমাম হুসাইনে বলে আয়াত ইবা ওই তীরর উত্তায় ফরা শুরু গইল্লো। ও, আঁর নানা জানর গুরা সাহাবা, ঘটনা ইয়ান আশ্চর্য ন, ঘটনা আর গান আশ্চর্য দে কি জানো নি? কানু মিন আয়াতিনা আজাবা। আরে, আসহাবে কাহাফর কণ্ঠনালী ন হাডে, অক্ষত আছিল, আর আঁর কণ্ঠনালী হাডি ফেলাইয়ে, শরীরত্তুন দররে জুদা গরি ফেলাইয়ে। এহনো ফইজ্জন্ত পোশাক লইয়েরে আঁই আল্লাহর কোরআন শরীফ তেলাওয়াত গরির, বড় গরি হও সুবহানাল্লাহ। তইলে জিন্দা, শহীদ অল, শহীদ অল জিন্দা। কোরআন শরীফ তেলাওয়াত গরো দে। আরো চঅ, এজিদি অলে আঁরে হাডি ফেলাইয়ে দে, আঁর ফুতানিরে হাইট্টে দে, নিচে ফেলাইয়েরে বেইজ্জত গরি ফেলে। কিন্তু তোঁয়ারা চঅ, আঁই এবং আঁর ফল আইজো এজিদি অলর মাথার উদ্দি রই গিয়ে। ইন বড় উশৃঙ্খল অলা হতা ন? ও, উতা জিন্দা দে ন, উশৃঙ্খল বেগ্গিন আছে না নাই? এডিল্লা এক্কান ঘটনা হনো ওয়াহাবি অলর ভিতরে দেখাইত ফারিবা না? মওদুদি, রাফেজি, খারেজি, শিয়ে, কুল্লুহুম ফিরকায়ে বাতেলা। এক এক সময় এক এক লই যুদ্ধ গরিবো। এই 72 ফেরকার লই যুদ্ধ গরিবো দে উগ্গা ফেরকা, ইবা আহলে সুন্নত ওয়াল জামাত। ইবা আহলে সুন্নত ওয়াল। আজি আহলে সুন্নত ওয়াল জামাত গরো দে এলাকাবাসী, 10 দিন পর্যন্ত শহীদে কারবালার মাহফিল ইন চলিয়ে দে। আর বউত কিয়ার বাড়ির ডদি সানিয়ান ন উল্লু। সানিয়ান ওয়াবি ফারা দি উল্লি না? অনরে হইলাম দে এক্কান চেয়ার দঅ, তো হষ্ট অর, হষ্ট অর। ইবা এনে হদ্দে লাইগবো ন। হষ্ট অর বুলি হইদ্দে। এক্কান আনো। সালাতুন ইয়া। আর ডদি বইয়ো না। ইয়ত বই, এই বই। এই, এক্কানা এডে না, আর বাতা। হ্যাঁ, বয়স অইলে হইত্তারে, জোয়ান কিনবে দিন খবর নয় রে, এক্কানা বয়স অইলে হইত্তারে বাল, বউত কষ্ট। সালাতুন ইয়া। ইতকান এই ফড়ে ফড়ে কিছু মসলা হইন, খেয়াল গইজ্জো। তইলে মেজারত তাইয়েরে কোরআন শরীফ যখন তেলাওয়াত গরের, তখন ইবা গুজরি হাঁদি উঠি দাঁড়িয়ে, এই রসুল পাকর আওলাদ, বড় গরি হও সুবহান আল্লাহ। ইমামে আবু হুরায়রা, সৈয়দুর রাবি, প্রত্যেক দিন নামাজত বই বই হাঁইন্দে দে, খোদা রে খোদা, 61 হিজরির মইধ্যে, আল্লাহ, 61 হিজরির মইধ্যে নবীর বংশর উদ্দি তলোয়ার চালাইবো দে, নবীর উম্মত দাবি গরিয়েরে, অক্ত মজিম নমাজ ফরিয়েরে, আজান দিয়েরে, নবীর আওলাদরে জরাই দিবো দে। আল্লাহ, আঁই চোগে এই ঘটনা ইয়ান কেনগরি বরদাস্ত গইজ্জুম? আল্লাহ রে, এই সময় আঁই বুড়ো মানুষ, আঁই এখনো এই আত ঠেং লারি তারার লই যুদ্ধ গরিত ফাইত্তাম ন। আল্লাহ, তোর কাছে ফরিয়াদ গরির দে, এই নবীর আওলাদর উদ্দি জুলুম গরিবো দে জালেম অলে। আল্লাহ, তুই আঁরে ইয়ান এক্কানা ন দেখাইচ্ছো না? 59 হিজরির মইধ্যে আঁরে মউত্তান দি ফেলাইলে, আল্লাহ, আঁই দুনিয়াত্তুন যাইয়ুম গই। আল্লাহ, ঘটনা ইয়ান চাইলে আঁই বরদাস্ত গরিত ফাইত্তাম ন। ইমামে আবু হুরায়রা বই বই হাঁইন্তো দে, আওলাদে পাকর ঘটনা ইয়ান ঘটিবো দে, আল্লাহর অলি অলে হইত ফারে। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! শুহাদায়ে কারবালা! আল্লাহর অলি অলে হইত ফারে না ন ফারে? আবাজান খেয়াল গইজ্জো? আহা, তই আঁই আর ঘরত যাইতাম ন। আঁই আর ঘরত যাইতাম ন। আঁই আল্লাহর রসুলর আওলাদর উয়ারে যাইয়ুম গই। এই আওলাদ অলরে কেন কেন গরি বেইজ্জত গইজ্জে। ময়দানে কারবালার যেত্তে জরাই দিয়্যিল, এডে এডিল্লে দরফর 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 গইজ্জিল দে। গুরা মাটিয়ে দরফরাইল দে। মারা যাইবার আগদি। আজিয়া মহরমর 10 তারিখ, সুন্নি অলে যেত্তে অকাতরে কুরা জরাই দে। এই কুরা ইউন মারা যাইবার আগদি উডানর মাঝে দরফর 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 গরিলে, আশেকে রসুল অলে চোগুর ফানি ফেলাই হদে, খোদা রে, এডিল্লে গরি নবীর আওলাদ অল দরফরাইল দে নয় না ময়দানত। এতল্লাই বেশ গরি কুরা জরান, আঁরার বুড়া বুড়ি মা অলে মানত গইত্তো। অ খোদা, এ কুরিচ্ছা যদি তুই সিলখাবত্তুন বাঁচাইয়েরে আমানত রাখস, আঁই বেগ্গুন কারবালার শহীদ অলর ফাতিয়া গরাই ফেলি। এত্তে তোর মাইয়াফুয়া অলর কুরা ইউন আরিয়াল মাফুয়া ন খায়। মালতর মিজ্জি থাইকতো উগ্গো, ফারার মিজ্জি উগ্গো মালতর মিজ্জি। এবে ফাতিয়া দরুদ দিতো, কুরা জরাইতো দে কেনে? ইয়া গেইয়ে গো ফাল্লারি। তাসিল ও। মালতত উগ্গো মিজ্জি থাইকতো, আঁরা এবেরে 1 আরি 1 আরি ধান দিতাম। গোডা সমাজত এবেত্তে 100-200 আরি ধান অইতো। বছরর খোরাক অই গিয়ে। মালতর মিজ্জি। এবে আইয়েরে যেত্তে জরার, কুরাই দরফরার। তখন দোয়া কবুল অই গিয়ে অনর। এই যে নিয়ত আজিয়া ফাতিয়া গরাইয়ুম, ফাতিয়ার দোয়া কবুল অই গিয়ে গই। এনে জান যেত্তে জবো গরি দিয়ে নবীর আওলাদর মহব্বতত। হদে দোয়া কবুল অই গিয়ে, বড় গরি হইছে। আজিয়ে এই আদর্শ বেগ্গিন যারগই, কিয়া সুন্নি অলে বাছা বিছা ন গরে। আবাছা খায়। ওয়াহাবির মাইয়াফুয়া সুন্নির ঘরত আনে, সুন্নির মাইয়াফুয়া ওয়াহাবিরে দের, মিয়া জুয়া খার। তই ওয়াহাবি অলর ঘরত তো ফাতিহা দরুদ ন দেখে। তই জামাইরে পরামর্শ দে, বেশ গরি কুরা ন কিনিও। উদা দুয়া আনিলে অইবো। আঁরা দুজন মানুষ, উগ্গো সালন্নি, উগ্গো দুরুইচ্চে। উগ্গো সালন্নি, উগ্গো দুরুইচ্চে। উদা ওয়াইজ উনিলে, এর ভিতরত্তুন আকিদার হনো মসলা বাইর ন গইল্লে, ইমাম শেরে বাংলা কেবলা কাবার হনো সুন্নত ফালন ন গইল্লে, আল্লামা তৈয়ব শাহ হুজুর কেবলা, তাহের শাহ হুজুর কেবলা হইতো দে, ভাইও, ফিরকায়ে বাতেলা সে বচো, ফিরকায়ে বাতেলা সে। তবে আর ধরলে নাম ধরি ধরি হবি না, বয়ান জান না। ইবা তো হত বড় পীর মুর্শিদ। এক কথার ভিতরে বেগ্গিন হই দিরি। যত বাতেল ফেরকা আছে, বেগ্গুনত্তুন বাঁচি থাকো। فرقۂ باطلہ سے بچو۔ কার? তো বইয়ো। না, উজু ন গইজ্জো বা, বইয়ো, বেক্কুন বইয়ো। সালাতুন ইয়া। হ্যাঁ। আইয়ো না, কি হইতাম চাইলাম, আঁই ঘরত যাইতাম ন, বউ ফোয়ার লই আর দেখা গইত্তাম ন। আঁর 95 বছর বয়স চলের, আঁই আল্লাহ রসুলর আওলাদর লই যাইয়ুম গই। ময়দানে কারবালার মইধ্যে এজিদি অলে সিনার উদ্দি ঘোড়া চালাইয়ে দে, আরে মা, খসি খসি শরীল ইন তেতলা গরি ফেলাইয়ে, ইয়ার ফরে সের মোবারক গাতি গাতি লই ফেলাইয়ে। এহন লই যার গই, হড়ে লই যার, হদ্দুর ফইজ্জন্ত লই যার, আঁই ফিছে ফিছে যাইয়ুম গই। আঁই জানি দে, হালিয়া আল্লার নবীয়ে ট্রাইব্যুনাল গঠন গরিবো, ট্রাইব্যুনাল। ট্রাইব্যুনাল গঠন গরিয়েরে ফইল্যা এজিদর বিচার ধরিবো, এজিদে কি কর্মকাণ্ড গইজ্জে ইন ধরিবো। তহন ইমাম হুসাইনর পক্ষে রাজসাক্ষী দিবাল্লাই হারে ফাইয়ুম? কারবালাত তো বেগ্গুন শহীদ গরি দিয়ে। আঁই আখাড়াত থিয়াই হইয়ুম দে, ইয়া রাসূলুল্লাহ, আঁর চোখ দুনুয়াদি দেইক্কিলাম, এজিদি সৈন্য অলে আওলাদে পাক অলরে কেন কেন গরি বেইজ্জত গইজ্জে, এতাল্লাই হালিয়া খাইট্টার উঅর আখাড়াত থিয়াইয়েরে হুসাইনর পক্ষে সাক্ষী দিবাল্লাই আঁই একবার জিন্দা সাক্ষী অইয়ুম দে। এন হই হাঁদি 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 নবীর আওলাদ অলর ফিছনে ফিছনে যার গই। হালিয়া আঁই সাক্ষী দিম। রাজসাক্ষী, আঁই চোগে দেইক্কি। কেন কেন গরি বেইজ্জত গরের এজিদি অলে। নবীর আওলাদরে কেন গরি বেইজ্জত গরের। হড়ে যাইয়ুম অতিথি, প্রধান অতিথি সাব, এহন ঘটনা অইয়ে দে, সুন্নি হইয়েরে আঁরার ভিতর ভেজাল বাজার ওয়াবি অলে আসের। ইয়া হদুন বাড়ি দিম বলে শিয়ে। ইউনে হালি এন্দি ছুরি গলাই দিবো। এডে দি, এডে দি, এনে মারিবো, এনে মারিবো, ফিডি দি মারিবো। হ্যাঁ, হ্যাঁ। হালি ছুরি গলাই দিবো, রক্ত ফেলাইবো। খাইট্টা এক্কান বানাই দে, এডে ভিতরে ইমাম হুসাইনর লাশ বানাইবো। তাজিয়া বলে, তাজিয়া। বুঝছো নি? গোড়া হান বানাই দিবো। ইন শরীয়তত আছে না আছে? নাই, নাই। কিতাবত লিখি দে, "من قتل نفسه فهو في النار।" হনকিয়ে যদি নিজর শরীরত্তুন রক্ত ফেলায়, নিজর শরীর ছুরি গলাই দে, হনকিয়ে যদি হাডি ফেলায়, নিজে কতল অই যায়, অথবা ফাঁসি খায়, বিষ খায়, এগুনরে মুসলমানর কবরস্থানত দফন গইত্তো মানা গইজ্জে। এগুনরে, এগুন জাহান্নামী বুলি ফতোয়া অই গিয়ে কিতাবত, "من قتل نفسه فهو في النار।" আজি ইউনে একবারে হোসাইনর তারিফ গরের, সৈয়দনা আমির মুয়াবিয়ারে গাইল দের। হোসাইনর তারিফ গরের, সিদ্দিক আকবররে গাইল দের। হোসাইনর তারিফ গরের, হযরত ফারুক আজমরে। এই কি মুসলমান না শিয়ে? এই তারার আকিদা অইয়ে দে, মাইয়াফুয়া বাইর গরে মাঠত। জুলুস গরক মাইয়াফুয়া লইয়েরে। আচ্ছা, মাইয়াফুয়া দি জুলুস গইল্লে, আঁরার হুজুর কেবলা যেট্টা মরদ ফেট্টা মাইয়াফুয়া ন ফাইতো? এ শরীয়তত নাই দিয়ে ন গরে তো না? ইতারা এ শিয়া অলে মাইয়াফুয়া বাইর গরি রাস্তাত। এবং মুতাবিয়া জায়েজ দের। এবতেদায়ী ইসলামর মইধ্যে মাইয়াফুয়ারে উগ্গা ফুরুষে যতক্ষণ ভোগ গইত্তো, এতক্ষণর উগ্গা মূল্য নির্ধারণ গইত্তো ফারে, হইতো দে মিলকে মুতা। এবার এবতেদায়ী ইসলামর রাতে কিছুটা রেওয়াজ আছিল। হঠাৎ গরি যেত্তে খাইবরর যুদ্ধর সময় রসুলে উগ্গা হাদিস ফরমাইয়ে, বুখারীত আছে, আবু দাউদ শরীফ, রেওয়ায়েত গইজ্জে দে মৌলা আলী শেরে খুদা। কি হইয়ে? قال علي رضي الله تعالى عنه, মৌলা আলী ফরমাইয়ে, قال رسول الله صلى الله عليه وسلم عن المتعة ولحم الفرس। ওয়া তোঁয়ারা আজিয়েত্তুন মাইয়াফুয়ারে ফইসা দি ভোগ ন গইজ্জো, জিয়ারানা মোহরানা ধাইজ্য গরো, এবারে শাদি গরি আকদ ফরি লই আইয়ো, এবং তোঁয়ারা ঘোড়ার গোস্ত ন খাইয়ো। কিল্লাই? ঘোড়ার গোস্ত খাইলে ঘোড়া হমি গেলে আঁরাত্তে যুদ্ধর সোয়ারি হমি যাইবো গই, ঘোড়ায় বাইচ্চা দে দে হম। এক্কে হাদিসর ভিতরে দুইয়ান জিনিস হইয়ে, এক্কান অইয়ে দে মুতার বিয়া, ক্যান্সেল, মুতার বিয়া ক্যান্সেল। আর এক্কান অইয়ে দে গুরা ন হাইয়ো। তই ইমাম আবু হানিফা হুজুরে মউতর 3 দিন আগে এজতেহাদ গরিয়েরে গুরার গোস্ত হঅন্নান জায়েজ হইয়্যে, এজতেহাদ গরিয়েরে এতে ইয়ান জায়েজ হইয়্যে, হদে হাইত ফারিবা, কিন্তু মুতারে উইথড্র ন গরে, গুরা হঅন্নান জায়েজ হইয়্যে, তারফরও মুসলমানত্তু শক আই গিয়ে দে, এখনো ফইজ্জন্ত গুরা জরাই দিলে মাইনষে ন হায়। হায় নে? কিন্তু হালাল, ইয়ান হালাল গরি দিয়ে দে। ইতারা এ সাম্মতি দিবে দে, আকদ বিয়া আর অইতো ন। এ মাইয়াফুয়া অলরে টিঁয়া দি দি নিবি গই দে। এ মিছিলর মইধ্যে আগদি মাইয়াফুয়া আছে তো। মাইয়াফুয়া ফিছদি ন। হডেদি? আগদি। ইন হইলে বউত কে আঁরাল্লা গোস্সা অই যাগই। ফির অলরে আই ধইজ্জে দে, ফির অলরে। উগ্গুয়া ফিররে যদি ক্যাপচার গরিত ফারে, 2-4 হাজার মুরিদ ক্যাপচার গরিত ফারিবো, ঠিক না বেঠিক? এতাল্লা ফির ধরদ্দে, টিঁয়া দি দি ফির ধরদ্দে। অ ফির আই, তো ফিরিত্তু তো শরীয়তর এলম নাই। এবার মাদ্রাসাত ন ফরে, ফিরির ফোয়া ফির অইয়ে, গরু মইষ শিন হাইয়ে। হতা ঠিক নে? এতাল্লা শরীয়তর এলম লাইবো না ন লাইবো? শরীয়তর এলম আছে দে, আজি আঁরা ভাগ গরি দিতি না রে। আমির মুয়াবিয়ারে গাইল দন হনো কিতাবত জায়েজ নাই। কিয়া? বুড়া বুড়িয়ে হইয়ে দে, হদে ওয়া বিজলি খেতা বর অয়, যার খেতা। দোষ গইজ্জে দে এজিদে, তাইলে বাফরে গাইল দিতে দিম না? আরে বেটা, সাধারণ বাফ নে বে, নবীর সাহাবা। নবীর সাহাবারে গাইল দন শরীয়তত জায়েজ নাই। এন কি সৈয়দনা আমির মুয়াবিয়ার লয় হযরতে মৌলা আলীর লয় এক্কান যুদ্ধ অইয়্যিল, জঙ্গে সিফফিন। 25,000 মুসলমান শহীদ অইয়্যিল। এলা মুফতি অলর ভিতরে ফতোয়া আইস্যে দে, এই 25,000 বেহেস্তি না জাহান্নামি। কিল্লাই? হাদিসত আছে দে, কি? আল কাতিলু ওয়াল মাকতুলু কিলাহিমা ফিন্নার। কাতেল এবং মকতুল দুনুয়া জাহান্নামি। ইবার লয় হইজ্জে বাজি। ইবার তলোয়ারে আঁই মরি গেইয়ি দে রি। আতিক্কা আঁর তলোয়ারে ইবা মরি যাই ন ফাইত্তো না? এতাল্লাই মারামারি গরইন্যা দুনুয়ারে জাহান্নামি বুলি হই। হদে ইতারা হডে যাইবো? তো কিতাবত লেখের দে ইতারা আল্লার কোরআনর আমল গইজ্জে। উলিল আমরি মিনকুম, ইসলামী বাদশার হতা উনন ফরিবো, হন ইসলামী বাদশা? এই কিতাব, ইতারার বাদশা আলীও ইসলামী বাদশা, আমির মুয়াবিয়াও ইসলামী বাদশা। এতাল্লাই দুনোজনর হতা উইনতে যাইয়েরে ইতারা যুদ্ধ গইজ্জে, সুতরাং ইতারা শহীদ, 25,000 বেগ্গুন শহীদ। শরীয়তে হদে 25,000 বেগ্গুন শহীদ। এলা ইতারা দুনোজন কি অইবো? হদে মৌলা আলীর দোষ অইবো না আমির মুয়াবিয়ার দোষ? হদে ইতারার দোষ নাই কিয়া? ইতারাত্তে ইয়ান খতায়ে ইজতিহাদি অইয়্যে দে, তার মানি গলত অইয়্যে দে, ইজতিহাদর মইধ্যে গলত অইয়্যে দে, সাহাবা বেগ্গুন মুজতাহিদ, ইজতিহাদর মইধ্যে গলত অইলে এক্কান সওয়াব, আল মুজতাহিদু ইউখতি ওয়া ইউসিবু, মুজতাহিদ অলে দোষ গরিবো, ভালা গরিবো, দোষ গইল্লে এক্কান সওয়াব, ভালা গইল্লে ডবল সওয়াব। এই নুরুল আনোয়ার কিতাবত আছে, মস্ত বড় কিতাব, উসুলর কিতাবত আছে। তইলে এই অবস্থার মইধ্যে সৈয়দনা আমির মুয়াবিয়া বেহেস্তি, হযরত মৌলা আলী শেরে খুদা বেহেস্তি। ইন ওয়াবি অলে ফইজ্জে না? খালি, খালি ওডা আলিফ বে ফরতে ফরতে তোরার দিন যার গই। ইন ফরো তো ফরতে। ইন ফরিবার লাই জামিয়ার মতো ময়দানত যন ফরিবো। আঁর হুজুর কেবলা আলমে আঁরারে এন নিয়ামত দি গেইয়্যে দে, শরীয়তর বিরাট জাহাজ দি গেইয়্যে, পৃথিবীর লই মোকাবেলা গরন ফইল্লে জামিয়া অলাই মোকাবেলা গরিত ফারিবো। এতর এক্কান শরীয়তর জাহাজ আঁর মুর্শিদে করিম আঁরারে দি গেইয়্যে। আজি এডে মজা আছে দে। ওবা, ফেরারে দাওয়াত দন ফরে না? এর মইধ্যে মিডিয়া এক্কান ফেলাই দিও। ফেরারে দাওয়াত দন ফরিবো না? আইয়েরে ফুরানো যাইবো। তাই দুনিয়ার মাদ্রাসা বেগ্গিনে ফোয়া তোয়াদ্দ ন ফার। জামিয়ায় ফোয়া বাইর গরি দের, ন লাগের, ফাইত্তাম ন, ফাইত্তাম ন। এডে মধু আছে দে, ফেরা জাপটা দিয়ে দে না, নে? তুই ইয়ান কেনে বুঝো? জামিয়াত তো মুলুইর অভাব নাই, মুফাসসিরর অভাব নাই, মুহাদ্দিসর অভাব নাই, ওয়াইজিনর অভাব নাই, কিচ্ছুর অভাব নাই। তা আঁর ভাই মহিউদ্দিন সাব তারা মাঝে মধ্যে মিয়ে জুয়ে খাবায়, আঁরারে মিয়ে জুয়ে খাবায়। সালাতুন ইয়া না, ইয়ান হুঁশিয়ার। আঁই মারিশ্যাত্তুন আগে। হইতলা এক ভন্ডর মুলই লই দি দে, আঁই ওয়াইজ ন গরি মারিশ্যাত্তুন আগে। মারিশ্যাত্তুন আগে। গইত্তাম না যা ওয়াইজ। আজিয়া এডে যদি ইয়ান দেইখতাম, আঁই আসরত্ত ক্যান্সেল গরি দিতাম। আঁই এডিক্কে। আঁই বাছি বুছি হাইয়ুম দে। আর কুনুরে হাবা গই মিলি 2 লাখ টিঁয়া ন লাগে। আঁই চাষবাস গরি দুয়া ভাত খাই। এদিন টিঁয়া দেখি যু। আর আঁর খরচ অর কি 20,000 টিঁয়া দেহন না। আঁই মইত্তাম চাইদ্দে সুন্দর গরি, মইত্তাম চাইদ্দে বাছি বুছি হাইয়েরে। আবাছা হাইয়েরে ন। যে সব মুলইয়ে জামিয়াত হামলা গরে, যে সব মুলইয়ে জামিয়ারে লাডি মারে, জামিয়ার উস্তাদর গাত তোলে, ইন আবার আঁরার লগে কেনে ওয়াজ গরিবো? সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب دربار محمد۔ সালাতুন ইয়া। আরে, যাইতে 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 অদ্দকত গেইয়্যে। চাইদ্দে 20-25 জন মানুষ অস্ত্র শস্ত্র আছে, এক্কান গির্জার দুয়ারত আটক গরি ফেলাইল। তোঁয়ারা এত বড় দল হডে যাইবা? হদ্দে হিসাব কিল্লা দিতাম। হাডিয়েরে হদ্দে অনরে আগাত তুলি দি দেইখ্যো না? বেশি মাতিলে তোরারেও হাডি ফেলাইয়ুম। হদ্দে না। হাডাহাডি গরিবার লাই ন। এক্কান হতা জানতাম চাইদ্দে, এই গভীর রাতিয়া তোঁয়ারা হডে যাইবা? হদ্দে আঁরা দামেস্কত যাইয়ুম, যাইয়েরে এই হাডা সর মোবারক, আঁই সর মোবারক হই দে, ইতারা কি সর মোবারক হন না? সর মোবারক ইউন এজিদর হাছে রাখি, মোটা অঙ্কে, মোটা অঙ্কে ফুরস্কার লই ফেলাইয়ুম, বড় গরি হন, নাউজুবিল্লাহ। হদ্দে বুক তোঁয়ারা তো তইলে দিন ধর্ম বাঁচাইবাল্লা ন হাডো। ফুরস্কারল্লা হাইট্টো দে। কিল্লা হাইট্টো দে? ওবা মাইত্তো না? কিল্লা হাইট্টো দে? তই তোঁয়ারা যেত্তে ফইসার কুত্তো, আঁই উগ্গো ফইসার ফাঁদ দিয়ুম। আজিয়া আঁর হতা রাখো, ইয়ান রাখিলে আঁই উগ্গো টিঁয়ার ফাঁদ দিয়ুম। হদ্দে ইয়ান কি? হদ্দে দিবা না, ওয়াদা গর, হদ্দে দিয়ুম। হদ্দে তইলে ইত্তেরে রাখো, আঁই টিঁয়া লই আই। চালাক, যাইয়েরে এত টিঁয়ার গাট্টি গুলো লইছে। হদ্দে এডে হতা, হদ্দে এডে বরাবর 83,000 দিনার, 83,000। ও বুকে টিঁয়া তুই হডে ফাইলে? ফোয়াকাল অইতে হাম গইজ্জি দে, মিন্নত গইজ্জি দে, চঅরি গইজ্জি দে, 1 ফইসা 2 ফইসা 1 আনা 2 আনা গরি জমাই দি, 83,000 দিনার। তুই ইন কি গরিবা দে? হদ্দে ইন তোঁয়ারারে দি ফেলাইয়ুম দে। ওমা কিয়া? হদ্দে কিয়া ন হইয়ু। এই সর মোবারক উগ্গো বাবলি হাডা চুলওয়ালা। এডে এডে বালুয়র মেডি মাখি গেইয়্যে দে। এই সর মোবারক আঁরে কিনি জমা দিবা, আঁই ফজরর সূর্য উডিলে তোঁয়ারারে দি ফেলাইয়ুম। এহন রাইত গভীর অইয়্যে। শুধু এতক্ষণ সময় যদি জমা দিয়ে দঅ, আঁই 83,000 দিনার দিয়ুম। হ হাজার দিবো? 83,000 দিয়ে এত গোডা ফটিয়া কিনি ফেলাইতো। দিয়ুম। তারা খুশি অইয়েরে টিঁয়া লই। হদ্দে ধরো লই যঅ, সূর্য উডিলে দি ফেলাইবা। হদ্দে আর কি চাওবা, তুই তো বড় ভালা মানুষ। হদ্দে দিবা না? হদ্দে আর এক্কান জিনিস অইয়্যে দে, এই মাইয়াফোয়া জিনরে ফিচ্ছাদি বাইন্দো, এডে দি টপকি টপকি রক্ত ফরের। ইনর জীবনর সঙ্গরে সূর্য ন দেখে, ইন নবীর আওলাদে পাক। এই মাইয়াফোয়ানরে আত্তান ছাড়ি দিও। এই মাইয়াফোয়ানর ভিতরে উগ্গো ফুরুষ ফোয়া আছে, ইবার আত্তান ছাড়ি দিও। ইতারারে আঁরে আমানত দিও, আঁই ইতারারে ফজরত তোঁয়ারে গছাই দিয়ুম। বড় গরি হঅ সুবহানাল্লাহ। লই যাইয়েরে এক্কান বড় কামরা, আমাজান। অনরার উগ্গো মহররম আছে ইমাম জয়নুল আবেদিন। ইবারে লইয়েরে অনরা আরাম গরো ঘর ইয়ানত। আমাজান, আঁই এক্কান চঅরি গইজ্জুম, ইয়ান আঁরে সুযোগ দিও। চঅরি গরিবো হই ঢঁস চাই উগ্গো জাম লইয়্যে জাম। জামর মইধ্যে সর মোবারক ইবারে বলে ডলি ডলি বালু মাইজ্জে দে, মেডি মাইজ্জে দে, ফুয়াই গেইয়্যে দে রক্ত লই, ডলি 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 ধুইয়েরে, মাথারে আঁচুরাই দিয়ে, দাড়িরে আঁচুরাই দিয়ে, গর্দনর এডে রক্ত তানা তানা বাজি লইয়্যে দে, এইন বেগ্গিনরে ধুই দিয়েরে, সুন্দর গরি সাদা কফন এক্কান ফিঁদাইয়েরে, সোনালি বর্তনত যেত্তে লর, আতিক্কা জয়নব বিনতে ফাতেমা ডাক দিয়ে, ও আব্বা রে, তুঁই তো হনো কলমা ন ফরো, তুঁই তো বেঈমান, তুঁই কিল্লা আঁর ভাইয়রে এতগুন টিয়া খরচ গরিয়েরে, আজিয়া আঁর ভাইয়রে এতগিন আদর গরদ্দে, আর আঁর নানার কলমা ফইজ্জে দে, গালত দাড়ি আছে দে, মাথাত টুপি আছে দে, আজান একামত নামাজ আছে দে, ইতারা জবো গরি দিয়্যে। তুঁই কিল্লা এতগিন আদর গরর, আঁরে এক্কিন হইলে মন ঠান্ডা অইবো দে, বড় গরি হও সুবহানাল্লাহ। হদ্দে আম্মা, হদ্দে আম্মা, আজ এক সপ্তাহ পর্যন্ত আঁর গির্জার বাঁশ অলে, গাছ অলে, ফাত্তর অলে, মানুষর কণ্ঠ দিয়েরে হাঁদের। I Hussain, I Hussain, I Hussain গরি গরি হাঁদের। আঁই আশ্চর্য অইলাম দে, আঁই গির্জার মালিক, আঁর নামে ন হাঁদের। হন হুসাইনর নামে হাঁদের দে, মানুষর কণ্ঠ দিয়েরে, অবুকাই হুসাইনরে গর্ভধারণ গইজ্জে দে হন ভাইগ্যিত্তা মা, ইবারে অঙ্গ চুয়া হাবাইয়ে দে হন ভাইগ্যিত্তা মা, ইবারে আজান দিয়ে দে ইবে হন ভাইগ্যিত্তা, ইবারে হোলত লইয়ে দে ইবে হন ভাইগ্যিত্তা। এইন হই হই হাঁদের, আমার যেন আজিয়া হঠাৎ গরি দেইদ্দে গির্জার হাঁদনি বন্ধ অই গিয়ে। আঁই হুসাইনরে যদি ফাইতাম, আঁই আঁর জীবনর হামাই বেগ্গুন দিয়েরে এক নজর চাইতাম, এডইল্লা আশা গরি বই আছিলাম। আজিয়া দেইদ্দে গির্জার হাঁদনি বন্ধ অই গিয়ে, বাঁশ গাছর হাঁদনি বন্ধ অই গিয়ে। বুঝি ফেলাইত ফারছি দে, আঁরার হাছে ওই হুসাইন যেবেল্লা হাইন্দিল, ইবে আই গিয়ে। আম্মা, আঁই এতাল্লা আদর গরি দে। আঁরে এক্কানা ফজর পর্যন্ত সুযোগ দও। রাইক্যে বলে, গের মইধ্যে, ওই বর্তনর উঅরে। চাইদে ঝিক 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 নূর জ্বলে, গুরা গির্জা ফঅর গিয়ে। বউত দূরত্তুন মাইয়াফোয়ার হাঁদন উনা যার। কণ্ঠ মাইয়াফোয়ার, একজন দুইজন ন, 1000 মাইয়াফোয়া হাঁদের দে এডইল্লা আওয়াজ আইয়ের। ওমা, হাইনতে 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 এই সাইডদি গির্জার ভিতরে গলই গিয়ে গই। গলই মত্তর দেখেদ্দে মাইয়াফোয়া ন, বেগ্গুন গুরা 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 সুন্দর সুন্দর ফক্কি, উগ্গা বড় মিক্কা ফক্কি, যাই মত্তর ইমাম হুসাইনরে ফইত দিয়েরে এডইল্লা বেড়াই ধরিয়েরে ঠোঁড়ে ঠোঁড়ে চুম দের। আরগুন চাইরোদি ঘুরি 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 তোয়াফ গরে দে এডইল্লা ঘুরের। ইবে যে সুরে হর এডইল্লা হর, ফুল্লে ফুত, অ হুসাইন, অ ফুত, চোখ দুনুয়া খুলি একবার চাই ফেলো না, হন আইস্যি দে। অ ফুত, তোঁয়ার হইলজার টুরা মা ফাতেমা আই গিয়ে দে। ফুল্লে ফুত, কেনগরি সইজ্য গরিত ফাজ্জিলা, কেনগরি সবর গরিত ফাজ্জিলা, অ ফুত? এতগুন হইলজার টুরা ফুতাইনরে তোঁয়ার সামনে শহীদ গরি দিয়ে দে। অ ফুত, তুঁই কেনগরি সবর গরিত ফাজ্জিলা? তুঁই তো আজিয়া আঁরারে দামি বানাই দিয়ো। হালিয়া কিয়ামতর মাঠত, অ ফুত, আঁই হুসাইনর মা ফাতেমা ফরিচয় দিয়ুম দে। আঁর আব্বাজানর চেহারারে উজ্জ্বল গরি দিয়ো। অ ফুত, তুঁই আজিয়া তোঁয়ার আব্বা মৌলা আলী শেরে খুদার চেহারারে উজ্জ্বল গরি দিয়ো। ফুল্লে, কিয়ামত পর্যন্ত ইসলামরে জিন্দা গরি দিয়ো। ফুত, অ ফুত, তুঁই চোখ দুনু একবার খুলি ফেলো না। মাজান ফাতেমারে এক নজর চঅ না হইতে ঠোঁড়ে ঠোঁড়ে চুম দের, বড় গরি হও সুবহানাল্লাহ। হাইনতে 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 যার যার গিয়ে গই, কিছুক্ষণর ভিতরে সাত গরি বেগ্গুন বাইরে গিয়ে। ইমাম হুসাইন বলে এখনো পর্যন্ত চোখ দুনু হাডিয়েরে, যেডিল্লা শোয়াইয়ে এডিল্লা রই গিয়ে। আর উগ্গা কণ্ঠ উনা যাদ্দে, মরদ ফোয়ার কণ্ঠ, আওয়াজ গুম গুম গরের। ওমা, আইস্যে দে ফক্কির দল, গলইয়ে ঘরর ভিতরে, ওই অডিক্কা দে চেহারারে বেড়াই ধরি ঠোঁড়ে ঠোঁড়ে চুম দের, আরগুন চাইরোদি ঘুরি ঘুরি তোয়াফ গরের। ডাক দিয়ে, ফুল্লে ফুত, অ হুসাইন, আঁই হন আইস্যি, চোখ দুনুয়া খুলি একবার ন চাইবা না ফুল্লে? আঁই তোঁয়ার আব্বাজান মৌলা আলী শেরে খুদা আইস্যি দে। অ ফুত, তোঁয়ার মা মদিনা শরীফত্তুন আইস্যে দে, আঁই তো মদিনা শরীফত্তুন ন আই, তোঁয়ার ডাক দি নজফর মইধ্যে শুরু অইয়ে দে, ফুল্লে তুঁই এ দেশত আইবা দে, আওলাদ অল বেগ্গুন শহীদ অইবো দে, ইতারা বেগ্গুন আঁর বুকুর তাইবো দে, আঁর হইলজা ফারাইবাল্লাই আইস্যো দে অ ফুত, আঁই এক্কেনে চাইতাম আইস্যি দে, চোগগুন খোলো না। তুঁই জীবন ভর কুফাত থাকিবা, আঁই থাইক্কুম দে ফুত নজফত, হাছাহাছি ফুতাইনরে নাতি অলরে লইয়েরে থাইক্কুম দে। মাওলা আলী শেরে খোদা, অ ফুত চোখ দুনো খোলো, তুঁই তো মরা ন, তুঁই জিন্দা হুসাইন, তোঁয়ার ব্যাপারে খোদার কোরআনে জিন্দা বুলি ঘোষণা দিয়ে। অ ফুত চোখ দুনো খোলো, একবার বাফরে চাই ফেলো, বড় গরি হও সুবহানাল্লাহ। বেট্টা ফরি রই, বউত হতন কান্নাকাটি গরি ইবা গেইয়ে গই। ফজরর আজান দিবার আগে আগে আরেক দল আইস্যে দে বলে, গোটা গির্জারে নূর আলোকিত গরি ফেলিয়ে। উঁয়ারে গলে মাত্র আতিক্কা চেহারারে বেড়ে ধরি হদ্দে, ফুল্লে, নাতি রে নাতি। এহন আইস্যি, চোখ দুনো খোলো না হুসাইন, তোঁয়ার হইলজার টুরা নানাজান রসুল তশরিফ আইন্যে দে। নাতি, আঁই তোঁয়ারে একা ছাড়ি ন দি। তুঁই যেডে আছো, আঁই এডে আছিলাম। ময়দানে কারবালাত যে সমত তোঁয়ারে গর্দন শরীফর উদ্দি ছুরি বোয়াই দিয়ে, এই সমত তোঁয়ার ডাকে থিয়াই থিয়াই খোদার কাছে আত টানি দি, খোদা রে, খোদা, আঁর হুসাইন তো এহন কামিয়াবি হাসিল গরি ফেলাইবো। আল্লাহ, তুঁই কি সবর গরিবার ক্ষমতা দও না। اللهم آت الحسين صبرا وأجرا। আঁই দোয়া গইজ্জি দে নাতি রে, আঁই দোয়া গইজ্জি দে আল্লাহ, আঁর হুসাইনরে সবর গরিবার ক্ষমতা দে। এহন আঁর হুসাইনে ইসলামরে কিয়ামত ফইজ্জন্ত লাই জিন্দা গরি ফেলাইবো। আঁই তোঁয়ার ডাকে আছিলাম। যেত্তে তোঁয়ারে টুরা গরি দিয়ে, আঁই এনে বাক গরি বুকুত লই। তোঁয়ার বইন লদ্দে 3 দিন ফরে, আঁই লঅ বুকুত লই তোঁয়ারে। লইয়েরে মাঢত গরি খাইলাম, হনা লইয়েরে মাঢত গরি খাইলাম। এই সমত আঁর দাড়ি লাল অই গিয়ে গই। তোঁয়ার রক্ত অই আঁর দাড়ি লাল অই গিয়ে গই। অ নাতি, আঁই তোঁয়ারে লইয়েরে গরি খাইলাম। মাঢর মইধ্যে আঁই তোঁয়ার লই আছিলাম। এই হতার প্রমাণর লাই তোঁয়ার নানি উগ্গা বাঁচি আছে। ইবার নাম অইলদে উম্মে সালামা। ইবার কাছে যঅ, ফুছার লঅ। ইবা দেইক্যে দে, আঁই, ওই নি মাতে তখন ফুয়াই। তো ফুয়াই তুলি দঅ না। ইবা দেইক্যে দে, দেবালর লই এডিল্লা এলান দিয়ে দে, এডে চোগর মইধ্যে ঘুম আইস্যে। দেখে দে আল্লার রসুল বলে বেশি বেশি কাঁদের। দাড়ি মোবারক লাল অইয়ে। ফুছার লইলো, রসুল, অনে এডিল্লা কাইনতে গেলে গুন, দাড়ি লাল ক্যা অইয়ে? তে জোয়াব দিয়ে দে, شهدت الحسين آنفا, অথবা شهدت قتل الحسين آنفا। আঁর হুসাইনরে কতল গইজ্জে দে, শহীদ গইজ্জে দে, আঁই এডে উপস্থিত আছিলাম। شهدت শব্দর অর্থ আঁই উপস্থিত আছিলাম। মেশকাত শরীফর হাদিস, বাব মানাকিবে আহলে বাইত, হদ্দে আঁই এডে ময়দানত আঁর নাতির সামনে উপস্থিত আছিলাম। আঁর হইলজার টুরা নাতি হুসাইনর রক্ত আঁর দাড়িরে লাল গরি দিয়ে দে। রসুল মরা না জিন্দে? ইমাম হুসাইন মরা না জিন্দে? অ হুসাইন, তুঁই তোঁয়ার বাফর লই গুস্সা অইত ফারিবা, মার লই গুস্সা অইত ফারিবা, কিন্তু আঁই রসুলর লই কেনগরি গুস্সা অইবা? আঁই তো তোঁয়ার লই মাঢত আছিলাম। চোখ খুলো, নানাজান রসুলরে চাই ফেলো। এন হইতে বলে ইমাম হুসাইন চোখ দুনো খুলি ফেলিয়ে। নানাজান রসুলরে চাই রইয়ে, হদ্দে চোখ খুলনর উয়ারে উয়ারে জবানও খুলি ফেলিয়ে। ডাক দি হদ্দে, ও ফাদুরি, তুই আঁরে এত সুন্দর গরি সাজাইয়স দে কিল্লা হঅ? তোর কারণে আজিয়া তোর গির্জার ভিতরে আঁর আম্মাজান ফাতেমা তশরিফ আইন্যে, আঁর আব্বাজান মৌলা আলী শেরে খোদা তশরিফ আইন্যে, আঁর নানাজান রসুল তশরিফ আইন্যে। ও গির্জাওয়ালা রে, তোর গির্জাত্তুন আল্লার ঘর মসজিদ গেইয়ে। এহন তোরে আঁই কি দিম হই ফেলা। তোর তো দিবার মতো আঁত্তে কিছু নাই। তুই তো 83,000 দিনার দিয়েরে আঁরে আদর গইজ্জস। আঁই তোরে এন এক্কান জিনিস দিয়ুম দে, তুই আঁর নানাজান রসুলর চেহারা আনোয়ার চা, আঁই তোরে কলমা ফরাই দির। এনে বলে ঠোঁটে ঠোঁটে কলমা ফরে, লা ইলাহা। কলমা ফরাই দিল। ইমাম হুসাইন শাহাদতর ফরেও হাজার হাজার কলমা ফরাইয়ে দে। এডিল্যা ইতিহাস আছে, ইন হইলে 2-4 দিন লাগে। তইলে ইমাম হুসাইনে কলমা ফরাই দিয়ে আস্তে গরি গির্জা আঁধার অই গেল গই। বাড্ডদি মসজিদত আজান ফরের। গির্জার মালিকে হঅর, দেখো না, আঁই মুসলমান অইলাম, আঁর গির্জারে মসজিদ ডিক্লারেশন গরি দিলু। ইয়ানর নমাজ ফইজ্জুম দে আঁই, আজান দিয়ুম দে আঁই। এন হইতে গির্জাওয়ালায় আজান শুরু গরি দিয়ে। এই এলম হত্তুন আইল? এই এলম হত্তুন আইল? নবীয়ে বলে, ইমাম হুসাইনে, আঁর নবীয়ে গির্জাওয়ালারে শুধু ইমান দি গেইয়ে দে ন, এলমে আতাই দি গেইয়ে। আজান দিলু, নমাজ ফইল্লু, আর হনো মিক্কা যন ফইত্তো ন। এই সুন্নত ফালন গইজ্জে দে আঁর গরিব নওয়াজে, ভারতবর্ষর মধ্যে গির্জারে মসজিদ বানাইয়েরে। ঠিক না বেঠিক? হ। আঁরা গেইয়ি না গরিব নওয়াজর দরবারত? ইন্ডিয়া গেইয়ি না গরিব নওয়াজর? মাশাআল্লাহ। হাবিল্লা ভাই দে না। হাবিল্লা। হায়, হায়, হায়। গরিব নওয়াজে গির্জারে মসজিদ বানাইয়ে দে, আইজো ফইজ্জন্ত ইয়ান রাই দিয়ে, আইজো ভাঙ্গি ন দে। তইলে অনরা হঅ, এই 10 দিন ব্যাপী এই মাহফিল আঁর ভাই মাওলানা মহিউদ্দিন সাব তারা সুন্দর গরি আয়োজন ন গইল্লে, আজি এই হতা ন অইতো, চোগত্তুন দুই ফোঁটা ফানি ন ফইত্তো, ইমানও তাজা ন অইতো, ঠিক না বেঠিক? এতল্লাই ইমান তাজা গরো। এখনো ফইজ্জন্ত ইমাম হোসাইন জিন্দা। এখনো ফইজ্জন্ত। না বলে কিয়া হঅ? আঁই এক্কান ওয়াকিয়া হই। ওয়া কটা বাজের? ওয়াল্লা টাইম গিয়ে গই। আচ্ছা যাক, আঁই হইতাম চাইদ্দে, এই এখনো ফইজ্জন্ত বিফদে আফদে ডাক দিলে হোসাইনরে ফাইবে। আঁর গাউসুল আজম হদ্দে, তোঁয়ারা বেগ্গুনে আঁরে লইয়েরে ফখর গরো। আঁই গাউসুল আজম। কিন্তু আঁই ফখর গরি দে হারে লই জানো নি? ইমাম হোসাইনরে। কিয়া? আঁই ইবার বংশধর দে আজিয়া দুনিয়াত ফরিচিত অইয়ি দে। তে তাল্লাই কসিদার মাঝে আছে দে, আনাল হাসানি ওয়াল হুসাইনি ওয়াল মাখদা মাকামি। আনা ওয়া, হদ্দে আঁই হাসানি হুসাইনি। হাসান হুসাইনর বংশধর দে হুজুর গাউসুল আজমে ফখর গরে। তে আঁরা এই ইমামে হাসান হুসাইনর আদর্শ বুকুত ধারণ গইল্লে, আঁরাত্তে মাহফিল্লান ফত্যি বছর দরকার আছে না নাই? ফত্যি বছর দরকার যুদি থাকে, ইয়ানর ফিছদি উগ্গা খরচ ন লাগে না? তই আঁরার অর্থ, ইয়ান কি বেগ্গুন বফুয়ারে দি যাইয়ুম না? আঁরা দ্বীন ধর্মল্লাই কিছু ন গইজ্জুম না? আজিয়া বড় জেহাদ চলের দে হইত্তারন ইয়ান দিয়েরে। আজিয়া শিয়া অলর ব্রেন ওয়াশ গরি ফেলা। এই অত্ত বউত শিয়া অলে শিয়াগিরি ছাড়ি দিবো আজিয়া। ঠিক না বেঠিক? ওয়াবিয়াল আশ্চর্য। আঁরা কি দি? বেগ্গিন সুন্নি অলে ফালন গরি ফেলাত্তে। নিয়ামত বেগ্গিন সুন্নিত্তে। তে সুতরাং আঁরারে আগামী বছর এ সুন্দর মাহফিল্লান গরিবাল্লাই আজিয়া আঁরারে টিয়া দন ফইত্তো ন। তাইলে নগদে দিবা দে। বাইক্কা অইলেও আগামী বছর এই 10 দিন ব্যাপী মাহফিল্লান গইল্লে, আবার 10 দিনে 10 মুলুইরে এই উগ্গা ফিকার ন দে না? তে এবে হাদিয়া উগ্গা ন দে না? এ হাদিয়া উগ্গা যোগ গইল্লেও মস্ত এমাউন্ট ন অইবো না? মস্ত এমাউন্ট অইবো। এবং সাইট ভক্ত অলরেও কিছু দের। 10 দিন ব্যাপী তবরুকর ব্যবস্থা অর। তইলে মসজিদত প্যান্ডেল বাঁধা ন ফরে বুলি বাঁচি গেইয়ে দে। বাদি প্যান্ডেল এক্কান 10 দিন ভর বাঁধিলে লাখখানি টিয়া ন লাইগতো না? তে এদিক্কেন খরচর ভিতরদি এ সুন্দর মাহফিল বাটিহানি অলাল্লাই সম্ভব অইয়ে দে। ফুরা ফটিয়াত ফত্যেক মসজিদল্লাই সম্ভব ন অয়। দুইয়ান চাইরগান ফাঁচগান মসজিদত অদ্দে 10 দিন ব্যাপী মাহফিল। এর মধ্যে আঁই দেখিলাম দে বাটিহান মসজিদ ইয়ান, বড় গরি হঅ সুবহানাল্লাহ। তই আঁরারে হনেকে ভিতরে ভিতরে নিয়ত গরি, অ খোদা, আঁরার মইধ্যে আজিয়া হাজার হাজার লক্ষ লক্ষ টেঁয়া খরচ গরি ডাক্তর বৈদ্যর হাছে গেলাম। হনেকে উগ্গা ফুত দিত ন ফারের। আল্লাহ রে, ডাক্তর অলর ডাক্তরি যিয়ে শেষ। অলি আল্লাহ অলর, নবী অলর ডাক্তরি ইত্তুন শুরু। 6 মাসর দুধর বাচ্চা আলী আসগররে বাফর হোলত্তুন হারি নিয়ে।